الرحيم. قل يا أهل الكتاب لا تغلوا في دينكم غير الحق ولا تتبعوا أهواء قوم قد ضلوا من قبل وأضلوا كثيرا من قبل وأضلوا كثيرا وضلوا عن سواء السبيل. لعن الذين كفروا من بني إسرائيل على لسان داود، على لسان داود وعيسى ابن مريم، ذلك بما عصوا وكانوا يعتدون. كانوا لا يتناهون عن منكر فعلوه، لبئس ما كانوا يفعلون. ترى كثيرا منهم يتولون الذين كفروا، لبئس ما قدمت لهم أنفسهم أن سخط الله عليهم وفي العذاب، أن سخط الله عليهم وفي العذاب هم خالدون. ولو كانوا يؤمنون بالله والنبي وما أنزل إليه ما اتخذوهم أولياء ولكن كثيرا منهم فاسقون. صدق الله العظيم. بسم الله الرحمن الرحيم. الحمد لله رب العالمين. الصلاة والسلام على أشرف الأنبياء والمرسلين سيدنا محمد وعلى آله وصحبه أجمعين. މި އިޙްޔާ ފޯރަމް ބައްލަވާ އަޑުއައްސަވާ އެންމެހާ ލޮބުވެތި އަޚުންނާ އުޚްތުން، އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ތަޢާލާ ވަބަރަކާތުހު. އާދެ، އަޅުގަނޑު މިތަނަށް މި ހުއްޓުނީ މި އިޙްޔާ ފޯރަމް މިރޭ ހިނގަމުންދާ ގޮތް ތިބޭފުޅުންނަށް ދަންނަވާދިނުމަށްޓަކާ. ކީރިތި ޤުރުއާނުގެ ބަރަކާތުން މިރޭގެ މި ފޯރަމް ފައްޓަވާދެއްވީ އަލްޤާރީ މުޙައްމަދު ރިޔާޟް. އަދި އެއަށްފަހުގަ ދެން އޮންނާނީ މިރޭގެ ފޯރަމްގަ ކަނޑައެޅިފައިވާ މައުޟޫޢު، ކޮރަޕްޝަނުގެ ނުބައިކަމާ ބެހޭ ގޮތުން ވާހަކަފުޅު ދެއްކެވުން. މި މައުޟޫޢަށް އިންސާފުކޮށްދެއްވާނީ ޑޮކްޓަރ ޢަބްދުﷲ ޖަމީލް އަދި އައްޝައިޚް ފައްޔާޟް ޢަލިމަނިކު. އަޅުގަނޑު ވަރަށް އަދަބުވެރިކަމާއެކު އެ ދެބޭފުޅުންނަށް ދަޢުވަތު އަރުވަން މި ފޯރަމް ކުރިއަށް ގެންދެވުމަށްޓަކާ. އާދެ، އަޅުގަނޑުމެން ކޮރަޕްޝަނުގެ ވާހަކަ ދައްކާއިރުގަ، މިތަނުގަ އަޅުގަނޑުމެން ހަނދާންކޮށްލަން ޖެހޭ ނުކްތާއަކީ، ނުވަތަ އެކަމުގެ ނުބައި އަސަރުތައް އަޅުގަނޑުމެން ބަލާލާއިރުގަ، މީ އަޅުގަނޑުމެންގެ މުޖްތަމަޢުގެ ހުރިހާ، މާނައަކީ ކޮންމެ އަޅުގަނޑުމެންގެ ރާއްޖޭގެ ވާހަކައެއް ނޫން. ހުރިހާ މުޖްތަމަޢެއްގެ ތެރޭގަވެސް މި ވަބާ މިވަނީ ފެތުރިފަ. އަޅުގަނޑުމެން އެ ދީނަކަށް ތަބާވެގެން ތިބި އިސްލާމް ދީނުގެ މަތިވެރި އުސޫލުތަކާ، އަސްލުތަކާ، ގަވާއިދުތަކާ އަޅުގަނޑުމެން ބަލާލާއިރުގަ، އެ ދީނުގަ އަޅުގަނޑުމެންނަށް ވަނީ ކަންތައްތަކެއް ނަހީ ކުރައްވާފަ. ދެންމެ ކިޔެވި ދިޔަ އާޔަތުގައިވެސް ދާއޫދުގެފާނާ ޢީސާގެފާނުގެ ދޫފުޅުން އެމީހުންނަށް ލަޢުނަތް ހުރި ވާހަކަ ވަނީ ބަޔާން ކުރައްވާފަ. އަދި ހަމައެއާއެކު އަޅުގަނޑުމެން އިސްލާމީ އުއްމަތުގެ ދެވަނަ ޚަލީފާ ޢުމަރުގެފާނުގެ ޙަޔާތްޕުޅަށް ބަލާލި ކަމުގައި ވީނަމަވެސް، އަދި ކީރިތި ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ ޙަޔާތްޕުޅަށް ބަލާލި ކަމުގައި ވީނަމަވެސް، އަޅުގަނޑުމެންނަށް ފެނިގެންދަނީ ކީރިތި ރަސޫލާ މި ޒަކާތް ނެގުމަށްޓަކާ ފޮނުވި މީހަކު ޢަމަލު ކުރި ގޮތާ މެދު އެކަލޭފާނު ހިތްޕުޅު ޖެހި ހަމަޖެހިވަޑައި ނުގެން، އޭނަޔާ މެދުގަ މި ވިދާޅުވި ބަސްފުޅު، ތިބާ ގޭގަ ބޮޑުއަށިމަތީގަ ނުވަތަ ގޭގަ މި ސިޓިން ރޫމުގަ ސަރަންފީގަ އިންދާހޭ ތިބާ ތި އެއްޗެއް ލިބުނީ. ތިމަން ކަލޭފާނު މީހަކާ ކަމެއް ހަވާލު ކުރީމަ އެމީހާ އައިސް މީ ކަލޭމެންނަށް ހުރި އެއްޗެއްސޭ، މީ ތިމަންނަށް ހުރި އެއްޗެއްސޭ، މިހެން ބުނަނީ ކީއްވެގެން ހެއްޔޭ؟ އަދި ހަމައެއާއެކު އަޅުގަނޑުމެން އިސްލާމީ އުއްމަތުގެ ދެވަނަ ޚަލީފާ ޢުމަރުގެފާނަށް ބަލާލާ އިރުގަ، އެކަލޭފާނު ޚުޠުބާ ދެއްވަން ހުންނެވިއިރުގަ ތުރުކުރައްވައިގެން ހުންނެވި ޖުއްބާކޮޅުގެ ދިގުކަމުން ސަލްމާނު ފާރިސީ ވިދާޅުވަނީ، ކަލޭފާނު ތި ވާހަކަ އިހަށް ހުއްޓަވާލައްވާފަ، ތިމަންނަ މި ކުރާ ސުވާލެއް ޖަވާބު ދެއްވާށޭ. އާދެ، މިރޭ މައުޟޫޢުގަ އަޅުގަނޑު އުއްމީދު ކުރަން މި ހުރިހާ ވާހަކަ ތިބޭފުޅުންނަށް އެބޭފުޅުން ހިއްސާކޮށްދެއްވާނެ ކަމަށް. فليتفضلوا مشكورين. شكرا. بسم الله الرحمن الرحيم. الحمد لله رب العالمين. والصلاة والسلام على أشرف الأنبياء والمرسلين وعلى آله وأصحابه أجمعين. ޢިއްޒަތްތެރި ހުރިހާ ބޭފުޅުން، އަދި އަޅުގަނޑުމެންގެ މި ޕްރޮގްރާމް ޓީވީ ޒަރީޢާއިން ބައްލަވާ އަދި ރޭޑިއޯ ޒަރީޢާއިން އަޑުއައްސަވާ ހުރިހާ ބޭފުޅުން، އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތު. އާދެ، ދެންމެ އަލްއުސްތާޛް މޫސާ އަންވަރު އެ އަޅުގަނޑުމެންގެ މައުޟޫޢުގެ ބައެއް ޕޮއިންޓުތަކަށް އަލިއަޅުވާލައްވާފި. އިނގޭތޯ؟ އަޅުގަނޑުމެންގެ މި ފުރަތަމަ ސްލައިޑުގަސް މިއޮތީ އަމީރުލް މުއުމިނީން ޢުމަރު ބުނުލް ޚައްޠާބް ރަޟިޔަﷲ ޢަންހުގެ ދެފޮތިގަނޑުން ޖުއްބާއެއް ތުރިކުރައްވަން. މި ކޮން ޖުއްބާއެއްތޯ؟ ފުރަތަމަ އަޅުގަނޑުމެން ފުރަތަމަ ސަރ މި ދައްކަނީ މީހެއްގެ ޖުއްބާއެއްގެ ވާހަކަ. އެކަމަ ކަރަޕްޝަނުގެ ވާހަކަ އަޅުގަނޑުމެން ދައްކަން މިއުޅެނީ. މި ޖުއްބާއަކީ ކޮބާތޯ އަޅުގަނޑު ބަލާލާއިރުގަ، ޢުމަރު ބުނުލް ޚައްޠާބް ރަޟިޔަﷲ ޢަންހު އެއްދުވަހު ހުކުރު ދުވަހެއްގަ ބައެއް ރިވާޔަތުގަ އޮންނަނީ. އަނެއް ބައެއް ރިވާޔަތުގަ އެކަލޭފާނު އާދައިގެ މަތިން އެ ރައްޔިތުންނާ މުޚާޠަބު ކުރައްވާ ވާހަކަ ދައްކަވާ ގޮތަށް ވާހަކަ ދައްކަވަން އެކަލޭފާނު މިންބަރަށް އަރާ ވަޑައިގެން މި ވިދާޅުވަނީ، أيها الناس، އޭ މީސްތަކުންނޭ، أطيعوني واسمعوا وأطيعوني، ތިމަންކަލޭފާނު މި ދައްކަވާ ވާހަކަފުޅު އަޑުއަހާށޭ، އަދި ތިމަންކަލޭފާނަށް ކިޔަމަންތެރިވާށޭ. އެހެންނަމަވެސް، ހާޒިރުވެ ވަޑައިގެން ތިއްބެވި ބޭފުޅުންގެ ތެރެއިން، ނުވަތަ ބޭކަލުންގެ ތެރެއިން، ބޭކަލަކު ތެދުވެ ވަޑައިގެން މި ދަންނަވަނީ އަމީރުލް މުއުމިނީން. ކަލޭގެފާނު ވިދާޅުވާ އެއްޗެއްވެސް އަޑެއް ނާއްސަވާނަމޭ، އަޑެއް ނާހާނަމޭ، އަދި ކަލޭގެފާނަށް ކިޔަމަންތެރިވެސް ނުވާނަމޭ. ބައްލަވާ ކާކުތޯ މީ؟ އަމީރުލް މުއުމިނީން ޢުމަރު ބުނުލް ޚައްޠާބް ރަޟިޔަﷲ ޢަންހު. އެއީ އިބްލީސް ވެސް އެކަލޭގެފާނު ދެކެ ބިރުން، އެކަލޭގެފާނު މަގަކުން ހިންގަވާ ވަޑައިގަންނަވާ ކަމުގަ ވާނަމަ، އެ މަގު ދޫކޮށްލާފަ އެހެން މަގަކަށް ދާ ބޭކަލެއް. ޢުމަރު ބުނުލް ޚައްޠާބް، އިސްލާމީ އުއްމަތުގެ އެންމެ މަތީ މަޤާމުގަ، އެންމެ މަތީ މަޤާމުގަ، އަމީރުލް މުއުމިނީން. މުޅި އިސްލާމީ އުއްމަތުގެ. އެކަމަކު އެކަލޭގެފާނު ކުރިފުޅު މަތީގަ މީހަކު ބުނަނީ، ކަލޭގެފާނު ދައްކާ ވާހަކައެއްވެސް އަޑެއް ނާހާނަމޭ، ކަލޭގެފާނަށް ކިޔަމަންތެރިވެސް ނުވާނަމޭ. ސަބަބަކީ ކޮބާތޯ؟ ސަބަބަކީ އެންމެ ސަބަބެއް އަޅުގަނޑުމެންނަށް މިއޮތީ ދެފޮތިގަނޑުގެ ޖުއްބާއެއް ޢުމަރު ބުނުލް ޚައްޠާބް ރަޟިޔަﷲ ޢަންހު ފައްސަވައިގެން ތުރިކުރައްވާ ހުންނެވި. އެއީ ހަނގުރާމައިގަ އިސްލާމުން ޖިހާދުކޮށް، މުސްލިމުން ޖިހާދުކޮށް، އެމީހުންނަށް ލިބުނު ޣަނީމާ މުދަލުގެ ތެރެއިން މުދާ މަދީނާއަށް ގެންނަވާފަ މުދާ ބެއްސެވިއިރުގަ، މަދީނާގަ ތިބި ނުވަތަ އެ ހަނގުރާމައިގަ ބައިވެރިވި ނުވަތަ އެ މަދީނާގަ އުޅުއްވާ ކޮންމެ އަޞްޙާބު ބޭކަލަކަށް ލިބިވަޑައިގަތީ އެންމެ މުންޑެއް ނުވަތަ އެންމެ ފޮތިގަނޑެއް. އެކަމަކު އަމީރުލް މުއުމިނީން މި ދެފޮތިގަނޑުން ޖުއްބާއެއް ފެއްސެވި ކަން، އަމީރުލް މުއުމިނީން ދެފޮތިގަނޑުން ޖުއްބާއެއް ފައްސަވަން ޖެހުނީ ކޮން ކަމަކާ ހުރެތޯ؟ ޢިލްމުވެރިން ރިވާކުރައްވަނީ އަމީރުލް މުއުމިނީން ރަޟިޔަﷲ ޢަންހު އެކަލޭގެފާނު ދެފޮތިގަނޑުން ޖުއްބާއެއް ފައްސަވަން ޖެހުނު ސަބަބަކީ، އެކަލޭގެފާނަކީ އިސްކޮޅުން ދިގު، ހިމަތޮޅި ބޭކަލަކަށް ވާތީ އެ އެންމެ ފޮތިގަނޑަކުން އެކަލޭގެފާނު ޖުއްބާއެއް ނުފުދޭ. އެކަލޭގެފާނު ޖުއްބާއެއް ފައްސަވަން އެންމެ ފޮތިގަނޑެއް ނުފުދޭ. އެހެންވެގެން އެކަލޭގެފާނު ދެފޮތިގަނޑުން ޖުއްބާއެއް މި ފެއްސެވީ. އެހެންނަމަވެސް އެކަލޭގެފާނަށް އެ ދެފޮތިގަނޑު ލިބުނު ގޮތެއް އަޞްޙާބު ބޭކަލުންގެ ތެރޭ މަދީނާގަ ތިއްބެވި ބޭކަލުން ބޭނުންފުޅު ވޭ. ކީއްވެގެންތޯ އެހެން މީހަކަށް އެއްފޮތިގަނޑު ލިބުނުއިރުގަ ޢުމަރު ބުނު ޚައްޠާބް ރަޟިޔަﷲ ޢަންހު ދެފޮތިގަނޑު ލިބެން ޖެހުނު؟ މައްސަލައެއްތަ؟ އަމީރުލް މުއުމިނީން ހުރިހާ މުސްލިމުންގެ ވެރިޔަކަށް ހުންނެވި ބޭކަލަކަށް ދެފޮތިގަނޑު މި ލިބުން އަދި މައްސަލައެއްވެސް ނޫން. އެއީ އެކަލޭގެފާނަށް ބައިތުލްމާލުން މުސާރަވެސް ކަނޑައަޅުއްވާ ހުންނަ ބޭކަލެއް. އެހެން ނަމަވެސް އެކަން ހިނގާ ދިޔައިމަ އެކަލޭގެފާނު ކީކޭތޯ ވިދާޅުވަނީ، އޭ ދަރިކަލުން ޢަބްދުﷲ، މި މީހާޔަށް ޖަވާބު ދޭށޭ. ޢުމަރުގެފާނުގެ ދަރިކަލުން އެވަގުތު މިސްކިތުގަ އިންނެވި. ޢުމަރުގެފާނު ވިދާޅުވަނީ ދަރިކަލުންނޭ މި މީހާޔަށް ޖަވާބު ދެއްވާށޭ، ނުވަތަ ޖަވާބު ދޭށޭ. ދެން ޢުމަރުގެފާނު ދަރިކަލުން ޢަބްދުﷲ ބިން ޢުމަރު ރަޟިޔަﷲ ޢަންހުމާ ތެދުވެ ވަޑައިގެން މި ވިދާޅުވަނީ، އަޑުއައްސަވާށޭ، ތިމަންކަލޭފާނުގެ ބައްޕާފުޅަށް ދެ ފޮތިގަނޑު ލިބެން ޖެހުނު ސަބަބަކީ، ތިމަންކަލޭފާނު ބައްޕާފުޅަކީ އިސްކޮޅުން ދިގު ބޭކަލަކަށް ވާތީވެ، އެކަލޭފާނަށް ލިބިވަޑައިގެންނެވި އެ ފޮތިގަނޑުން ޖުއްބާއެއް ފެހުމަށް މި ނުފުދޭތީވެ، ތިމަންކަލޭފާނުގެ ފޮތިގަނޑު، ތިމަންކަލޭފާނުގެ މުންޑު ބައްޕާފުޅަށް އެރުވީ. މިއޮތީ ސާބިތުވެފަ. ޢުމަރުގެފާނު އަޞްޙާބު ބޭކަލުންގެ ތެރެއިން ބައެއް ބޭކަލުންނަށް ހީފުޅުވީ، ޢުމަރުގެފާނު ގަވާއިދާ ޚިލާފަށް އެއް ފޮތިގަނޑު ނެންގެވި ކަމަށް. އެކަލޭފާނަށް ލިބިވަޑައިގެންނެވި ފޮތިގަނޑުގެ އިތުރުން، އިތުރު ފޮތިގަނޑެއް ނެންގެވި ކަމަށް. މި ކީއްވެގެންތޯ މި ސުވާލު މި އަންނަނީ؟ ނުވަތަ ކީއްވެގެންތޯ މިކަން މި އިސްލާމީ ޝަރީޢަތުގަ ނުވަތަ އިސްލާމް ދީނުގަ މިގޮތަށް މިއޮތީ ކީއްވެތޯ؟ މިއޮތީ އަޅުގަނޑުމެން މި ވާހަކަ ދައްކާ ކޮރަޕްޝަން ނުވަތަ ފަސާދަ، އިސްލާމް ދީނުގެ ފަސާދަޔަށް ޖާގަ ނުދިނުމަށްޓަކާ އަމީރުލް މުއުމިނީން އެކަމަށް ޖަވާބު މި ދެއްވަނީ. އެހެންވީމަ އަޅުގަނޑުމެން ދެން މީގެ މި އެނގެނީ އިސްލާމީ ޝަރީޢަތުގެ އެބައޮތްކަން، އިސްލާމް ދީނުގެ އެބައޮތްކަން، އެ މީހަކު ހިތްހަމަ ނުޖެހޭ ކަމުގަ ވާނަމަ، ވެރިމީހާ ސުވާލު ކުރުމުގެ ފުރުސަތު. ކޮން ގޮތަކަށްތޯ ވެރިމީހާ ޢަމަލު ކުރައްވަނީ؟ ކޮން ގޮތަކަށްތޯ ކޯންޗެއްތޯ ވެރިމީހާ ބޭނުން ކުރައްވަނީ؟ ދެން އަޅުގަނޑުމެންނަށް މި އެނގެނީ މި ފުރުސަތު، އިސްލާމީ ޝަރީޢަތުގެ މި ފުރުސަތު ހުޅުވާލެވިފައިވާ މިންވަރު. އަޅުގަނޑުމެން ހިތުތެރޭގަ އެއްވެސް ޝައްކެއް އޮތްކަމުގަ ވާނަމަ، އެ ޝައްކު ފިލުވާލުމަށްޓަކާ އަޅުގަނޑުމެންނަށް އެ ވާހަކަ ދެއްކެން ވާނެ. ގައުމުގެ ވެރިމީހާ، އެންމެ މަތީ ވެރިމީހާ. އެހެންވީމަ އެންމެ މަތީ ވެރިމީހާ ކަރަޕްޝަން ނުވަތަ ފަސާދަ ކަންތައްތައް ކުރާ ކަމުގަ ވާނަމަ، ދެން ތިބި މީހުން ފަސާދަ ކަންތައްތައް ކުރުމަށް މަގުފަހިވެގެން ދިޔަ ނުދިނުމަށްޓަކާ ޢުމަރު ބިން ޚައްޠާބް ރަޟިޔަﷲ ޢަންހު މި ސުވާލުގެ ޖަވާބު އެ ދެއްވީ. ދެން މި ޑޮކްޓަރ ޢަބްދުލް މަޖީދު އިޝާރާތް ކޮށްލެއްވީ އަޅުގަނޑުމެންގެ މި މައުޟޫގެ އެންމެ މުހިއްމު ޕޮއިންޓަށް. އެއީ އަޅުގަނޑުމެން ޒިންމާދާރު ކުރުވުމާ ފަސާދައިން ދުރުވުމަކީ ކޮންމެހެން މުހިއްމު ކަމެއްކަން. އެއީ މި ވެރިޔަކަށް ހުންނަ މީހާ އަސްލު މި ފަސާދަޔަކީ އޭގެ ޒާތުގަ ބާރު އޮންނަ މީހުންގެ ފަރާތުން އަންނަ ކަމަކަށް ވާތީވެ، މީ އަޅުގަނޑުމެން މި އިސްލާމީ އުއްމަތަށް ނަމޫނާއެއް ގޮތުގަ މާތް ﷲ މި މެދުވެރި ކުރައްވާފަ ހާދިސާއެއް. ދެން އަޅުގަނޑުމެންގެ ތެރެއިން މިތަނަށް އަޅުގަނޑު އައިސް މި ބައެއް ފަހުން ވެސް ބައެއް ބޭފުޅުން އެބަހުރި އަޅުގަނޑު ކައިރި ވިދާޅުވެފަ، މި މައުޟޫ ކިހާވަރަކަށްތޯ ރޯދަމަހާ މި މައުޟޫއާ ތަންކޮޅެއް ދުރު ނޫންހޭ، މިއަށްވުރެން ރޯދަޔާ މާ ގުޅުން ހުންނަ މައުޟޫއަކަށް ވެދާނެ ނޫންހޭ. އަޅުގަނޑަށް ހީވަނީ މި ތަންކޮޅެއް ފަހުން އަޅުގަނޑުމެންނަށް މި އެނގިގެން ދާނެ މި މައުޟޫ ރޯދަމަހާ ވަރަށް ބޮޑަށް ގުޅޭކަން. ކީރިތި ޤުރުއާނުގަ އެ އާޔަތްތައް ތަރުތީބުވެފައިވާ ގޮތުން އެބައި ތަންކޮޅެއް ފަހުން އިރާދަކުރެއްވިޔާ އަންނާނެ. އަޅުގަނޑުމެން މި އެންމެ މުހިއްމު އެއްކަމަކީ މުސްލިމުން ކަމުގަ ވާއިރު ސުވަރުގެއަށް ވަންނަން ބޭނުން ކަމަށް ވަންޏާ އަޅުގަނޑުމެން އެބަ ޖެހޭ ޙަލާލު އެއްޗެހި ކާން. އެއީ ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމް މާތް ﷲ ކީރިތި ޤުރުއާނުގަ މި ވަޙީ ކުރައްވަނީ، "كُلُوا مِنَ الطَّيِّبَاتِ"، ތިޔަބައިމީހުން ޙަލާލު ތަކެތިން ކާށޭ. އެއީ ހަމައެކަނި މި ސާފުޠާހިރު ތަކެތިން ކާ ވާހަކައެއް ނޫން. ޠައްޔިބާތުގެ މާނަޔަކީ ޙަލާލު ތަކެތިން ކާށޭ. ބައެއް ފަހަރަށް ޠައްޔިބާތު ލަފްޒީ މާނަ ކޮށްލާއިރު އަތުވެދާނެ އެއީ ރަނގަޅު ތަކެއްޗޭ. ރަނގަޅު ތަކެތި ވެސް އޭގެ ތެރޭގަ ހިމެނޭނެ. އެހެންނަމަވެސް އޭގެ އަސްލު މާނަޔަކީ ތިޔަބައިމީހުން ޙަލާލު ތަކެތިން ކައިބޮއެ އުޅޭށޭ. ދެން ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމް ޙަދީޘް ކުރައްވާފަނީ، މި ސުވަރުގެއަށް ޙަރާމް ވެގެންވޭ، ޙަރާމް މި އެއްޗެއް ކައިގެން މަސްޖަހާފަ ހުރި އެ މަހަކީ މި ސުވަރުގެއަށް ޙަރާމް ވެގެންވާ އެއްޗެކޭ. އެހެން ވެއްޖީވިއްޔާ އަޅުގަނޑުމެން މި ފަސާދައިގެ ގޮތްގޮތަށް ހޯދާ އެއްޗިއްސަކީ އެއްވެސް ޙާލެއްގަ އޭގެ ސަބަބުން އަޅުގަނޑުމެންނަށް ސުވަރުގެ ދިޔުމަށް މަގު ބަންދުވާ ކަމެއް. އެހެންވީމަ އަޅުގަނޑުމެންގެ މުސްލިމުންގެ ހުރިހާ ބޭނުމަކީ އެއީ ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމް މި ޙައްޖުގެ ތެރޭގަ، ޙައްޖު ކުރެއްވުމުގެ ތެރޭގަ އުޅުއްވަނިކޮށް، އާދައިގެ ރަށްފުށުގެ ބޭފުޅަކު، ބަދަވީއަކު ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަށް މި ދަންނަވަނީ. އޭރު ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމާ މުޢާޒާ ދެބޭކަލުން އެއްކޮށް މި ޠަވާފު ކުރައްވަނީ. ކުރައްވަމުން ދުޢާ ކުރައްވަމުން މި ވަޑައިގަންނަވަނީ. ވަޑައިގަންނަވަން ފެށީމަ ދަންނަވަނީ، އޭ ﷲގެ ރަސޫލާއޭ، ތިމަންނަޔަކަށް ނޭނގޭ ކަލޭގެފާނާ މުޢާޒުގެފާނާ ތި ދަންމަވާ ހާސަރެއް. ތި ދަންމަވާ ހާސަރެއް، ތި މި ކިޔުއްވާ އެއްޗެހިތަކެއް ތިމަންނަޔަކަށް ނޭނގޭ. ދެން ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމް އޭނައަށް ޙަދީޘް ކުރައްވަނީ، ތިބާ ކޯންޗެއް ކީކޭހޭ ތި ކިޔަނީ؟ އެމީހާ މި ދަންނަވަނީ، ތިމަންނަ މި ކިޔަނީ ނަރަކައިން ސަލާމަތް ކުރައްވާނދޭ، ސުވަރުގެ ވައްދަވާނދޭ. ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމް ޙަދީޘް ކުރައްވަނީ، ތިމަންމެން މި ހުރިހާ ހާސަރެއް މި ދަމަނީ ތި ދެ ކަމަށޭ. އެހެންވީމަ މި ހުރިހާ ކަމެއް މި ކުރެވެނީ އަޅުމެން އެންމެ ދެ ކަމަކަށް. އެއީ މި ނަރަކައިން ސަލާމަތް ކުރައްވާތޯ، ސުވަރުގެ ވައްދަވާތޯ. އެހެންވީމަ، މި ޙަރާމް ފައިސާއަކުން މި އުފެދިފަވާ މަސް، ޙަރާމް އެއްޗެއް ކައިގެން އުފެދިފަވާ މަސް ސުވަރުގެއަށް ޙަރާމްކަމަށް، ސުވަރުގެއަށް ނުވަންނާނެ ކަން ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ ޙަދީޘް ކުރައްވަންޏާ، އޭގެ މާނަޔަކީ މި އަޅުމެން މި ދެދުނިޔޭގެ ބާއްޖަވެރިކަމަށް އޮތް އެންމެ ބޮޑު ހުރަހަކަށް ވެގެން ދާނީ އެ މި ހުއްދަ ނޫން އެއްޗެހި ކެއުމޭ. އެހެންވީމަ، މި ޙަލާލު އެއްޗެހި ކެއުމަކީ ދެން މިއާ ގުޅުންހުރި އާޔަތްތަކާ ޙަދީޘްތަކާ ވަރަށް ގިނަ. އެ މައުޟޫޢު އިތުރަށް ބާއްވާފަ އަޅުމެން ކުރިއަށް ދާނަން. ދެން ކީރިތި ޤުރުއާނުގަ ފަސާދަ. މާތް ﷲ ކީރިތި ޤުރުއާނުގަ ފަސާދަ އެކި ގޮތްގޮތަށް ބަޔާން ކުރައްވާފަ އެބަވޭ. އާދެ، މި ކީރިތި ޤުރުއާނުގަ ފަސާދައިގެ ވާހަކަ އަޅުގަނޑު ބަލާލާއިރުގަ ގާތްގަނޑަކަށް 18 ކަމަކަށް އިނގޭތޯ، ކީރިތި ޤުރުއާނު ލަފުޒުގަ 18 ކަމަކަށް އެބަ އައިއްސަ ފަސާދަގެ މާނަ. އެންމެ ފުރަތަމަ ފެށިފަވަނީ ކޮން މާނައެއްގަތޯ؟ ކުފުރުގެ މާނަ. ކުފުރުގެ މާނަ. އިނގޭތޯ، މި ތަފާތު ގޮތްގޮތަށް ކީރިތި ޤުރުއާނުގެ ފަސާދަގެ މާނަ އައިއްސައިރުގަ އެންމެ ފުރަތަމަ ފެށިފަ އޮތީ ކުފުރު. ކޮބާތޯ އޭގެ ދަލީލު؟ އޭގެ ދަލީލަކީ، ﷲ ކީރިތި ޤުރުއާނުގަ ވަޙީ ކުރައްވަނީ، الذين ينقضون عهد الله من بعد ميثاقه ويقطعون ما أمر الله أن يوصل به ويفسدون في الأرض. މި އާޔަތުގެ މާނަޔަކީ، الذين ينقضون عهد الله. އެމީހުން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށް ޢަހުދު ކޮށް، އެކަން ކަށަވަރުކޮށް ކުރުމަށްފަހުގަ، އެ ޢަހުދު ކަށަވަރު އުވާލޭ. من بعد ميثاقه. ދެން ويقطعون ما أمر الله أن يوصل به. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެބަޔަކާ ގުޅުން ދެމެހެއްޓުމަށްޓަކާ، ނުވަތަ އެބަޔަކާ ގުޅުން ގާއިމު ކުރުމަށް އަންގަވާފައިވާ އެންގުންތަކާ ޚިލާފުވެ އެ ގުޅުން ކަނޑާލާ ބައެއް. ويفسدون في الأرض. ޢިލްމުވެރިން ވިދާޅުވަނީ މިތާނގަ މި އާޔަތުގަ ويفسدون في الأرض މާނަޔަކީ އެއީ ﷲ އާ ދެކޮޅަށް، ﷲ ގެ އަމުރުފުޅުތަކާ ދެކޮޅަށް، ﷲ ގެ އެންގެވުންތަކާ ދެކޮޅަށް އެމީހުން މަސައްކަތް ކުރުމަށް. އެހެންވީމަ އެއީ ކާފަރުގެ މާނަ. މިހާރު ﷲ މި އަންގަވަނީ އަޅުގަނޑުމެންނަށް މި ގާތްތިމާގެ މީހުންނަށް ހެޔޮކޮށް ހިތަން. ނުވަތަ ﷲ މި އަންގަވަނީ އަޅުގަނޑުމެންނަށް ނަމާދު ކުރަން. ﷲ މި އަންގަވަނީ އަޅުގަނޑުމެންނަށް ރޯދަ ހިފަން. ﷲ މި އަންގަވަނީ އަޅުގަނޑުމެންނަށް މައިންބަފައިންނަށް ކިޔަމަންތެރިވުމަށް. ﷲ މި އަންގަވަނީ އަޅުގަނޑުމެންނަށް ވެރީންނަށް ކިޔަމަންތެރިވުމަށް. މި ހުރިހާ ކަމަކާ ދެކޮޅަށް އަޅުގަނޑުމެންނަށް އަމުރު ކުރާ ކޮށްފަ، އަދި އޭގެ އިތުރުން މި ކުރާ ކަމަކީ އަޅުގަނޑުމެން އަދި ﷲ ގެ ދީނު އަޅުގަނޑުމެން ބޭރު ކުރަން އެމީހުން މަސައްކަތް ކުރަން. އެހެންވީމަ މިތާ ކީރިތި ޤުރުއާނުގަ ويفسدون في الأرض އޭގެ މާނަޔަކީ އެއީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އިންކާރު ކުރުން ނުވަތަ ކާފަރު. ދެން އެ ހުރިހާ މާނަޔަކަށް ދިޔުމުގެ ބަދަލުގަ ދެން އަޅުގަނޑުމެން ދާނީ އަޅުގަނޑުމެންގެ މައުޟޫޢާ ގުޅުން ހުރި މި ވާހަކައެއް އެއީ ވައްކަން ކުރުން. ވައްކަން ކުރުމުގެ މާނައިގަ ކީރިތި ޤުރުއާނުގަ އެބައި އާޔަތެއް އައިސް. ނުވަތަ މި ފަސާދައިގެ މާނަ ވައްކަން ކުރުމުގެ މާނައިގަ އެބައި. އެ ކީއްވެތޯ؟ އޭގަ މިވާ ގޮތަކީ، ތިބޭފުޅުން އެންމެ ހުރިހާ ބޭފުޅުން ވެސް އަޑުއައްސަވާނެ. ޔޫސުފްފާނުގެ ބޭބެމެން. ނުވަތަ ޔޫސުފްފާނުގެ އަޚު. ޔޫސުފްފާނަށް ހެދި އެއްޗެއް ހަދާ އެ ހުރިހާ ކަމެއް ކޮށްގަ، އެ ނިމުމަށްފަހުގަ ޔޫސުފްފާނު މިސުރުގަ ހުންނަވަނިކޮށް، މި މީހުން މިސުރަށް ދިޔައިމަ، މި މީހުން މި ޔޫސުފްފާނަށް އެނގިވަޑައިގަތް ތިމަން ކަލޭފާނުގެ އަޚުންކަން މީ. އެހެންވެ، ބިންޔާމީން ރަށުގަ ހުއްޓާ، ބިންޔާމީން ގެންނަން ވެގެން އެގޮތަށް ވާހަކަ ދައްކަވާފަ، ބިންޔާމީން ގެނައިމާ، ޔޫސުފްފާނު މިކުރެއްވި ކަމަކީ، ސުވާލް މަލިކް، ރަސްގެފާނުގެ މި ކިރަން ގެންގުޅޭ ނާޅި، އެމީހުންގެ އެ މުދަލުގެ ތެރޭގަ ލައްވާފަ، މިކުރެއްވި ކަމަކީ ބިންޔާމީން މަޑުކުރާ ގޮތަށް މި ހަމަޖެއްސި. މިކަން މި ޔޫސުފްފާނުގެ އަޚުންނަށް އެނގުމާ އެކީގަ، އެމީހުން މި ބުނަކީ، قالوا تالله. އެމީހުން މި ހުވާ ކުރަނީ. قالوا، އެމީހުން ބުންޏޭ، تالله، ﷲ ގަންދެ ތިމަން ހުވާ ކުރަމޭ. لقد علمتم ما جئنا لنفسد في الأرض. ކަލޭމެންނަށް ނުލާހިކު ރަނގަޅަށް ނުވަތަ ޔަގީން ކަމާ އެކީގަ ކަލޭމެންނަށް އެނގޭނެ، ތިމަންނަމެން މިއައީ ބިމުގަ ފަސާދަކޮށް ވައްކަން ކުރާކަށެއް ނޫން. ވައްކަން ކުރާކަށެއް ނޫނޭ ތިމަންނަމެން މިއައީ، މިތަނަށް ތިމަންނަމެން މިއައީ، ތިމަންނަމެން ބޭނުންވާ ކާތަކެތި ހޯދުމަށްޓަކާ، ތިމަންނަމެން ރަށުގަ ތިބެ މިއައީ ކޮންމެ ތިމަންނަމެން މި މިތަނަށް ވައްކަން ކުރާކަށް. ما جئنا، لقد علمتم ما جئنا لنفسد في الأرض وما كنا سارقين. ބައްލަވާ. މި އާޔަތުގެ ފަހަތަށް މި އޮންނަނީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ގެންނަވާފަ، އެމީހުން ބުނެފަ މިއަދު وما كنا سارقين، ތިމަންނަމެންނަކީ ވައްކަން ކުރަން އާ ބައެއް ނޫނޭ، ނުވަތަ ވައްކަން ކުރާ ބައެއް ނޫނޭ. އެހެންވެ ކީރިތި ޤުރުއާނުގަ ތަފާތު އާޔަތްތަކުގަ އަޅުގަނޑު ބަލާލިއިރު 18 ވަރަކަށް އާޔަތުގަ ތަފާތު މާނައިގަ، އޭގެ ތެރޭގަ ބައެއް މާނަޔަކީ ފާފަކުރުމުގެ މާނަ، އަދި މިނޫން ވެސް ބޮޑެތި ޖަރީމާ ހިންގުމުގެ މާނަ، މިހެން ގޮސް ބައިވަރު މާނަތަކުގަ ކީރިތި ޤުރުއާނު ފަސާދު ބޭނުން ކުރައްވާފަ އެބައި މި ލަފްޒު. އެހެންވީމަ އަޅުގަނޑުމެންނަށް މިރޭ މި މައުޟޫޢާ ގުޅޭ ގޮތުން އަޅުގަނޑަށް ގަބޫލު ކުރެވެނީ މި ދެ މާނަޔާ ބެހޭ ގޮތުން ވާހަކަ ދައްކާލީމަ އަޅުގަނޑުމެންނަށް ފުދޭނެ. ނޫންތޯ ފައްޔާޒް؟ އަޅުގަނޑުމެންނަށް މި ފަސާދަ މި ލަފުޒު މުހިންމުވާ ގޮތަކީ، ޢަރަބި ބަހުގަ ޝަރީޢަތް ފިޤުހު ފޮތްތަކާ މި ފޮތްތަކުގަ މި ކޮރަޕްޝަންއޭ ކިޔާ ވާހަކަ ދައްކަން ވެއްޖީވިއްޔާ، މީގަ ބުނެފަ މިއޮންނަނީ ފަސާދައިގެ ވާހަކަ. އެއީ މި އިދާރީ ފަސާދަ ކަމަށް ވިޔަސް، މި މުދަލާ ގުޅުންހުރި ފަސާދަ ކަމަށް ވިޔަސް، ދެން މިހާރަކަށް އައިސް މީގެ ގިނަ ކަންތައްތައް މި އޮންނަނީ ހުއްޓިފަ ދެކަމަކަށް. އެއީ މި އިދާރީއާ މާލީއާ ނޫނީވިއްޔާ ބައެއް އެކަހަލަ ކަންތައްތަކަށް މި ގުޅިފަ މި އޮންނަނީ ގިނަ ފަހަރަށް މި ފަސާދައިގެ ކަންތައް. ނުވަތަ އެ ބަލާ ކަންތައްތަކުގެ ގޮތުގަ ހިމެނެނީ ވެސް އެ ކަންތައް. ދެން ހުރިހާ ގޯސް ކަންތައްތަކަކީ ފަސާދައިގެ ދެންމެ އިޝާރާތް ކުރެއްވިހެން ހުރިހާ ގޯހަކީ ފަސާދައިގެ ތެރޭގަ ހިމެނޭ ކަންތައްތައް. ދެން އެއީ މި އެންމެ ރަނގަޅު ވައްކަން ކުރުން ކަމުގަ ވިޔަސް، ނުވަތަ މީހަކަށް އަނިޔާ ކުރުން ކަމުގަ ވިޔަސް، ނުވަތަ އެހެން ކަމެއް ކަމުގަ ވިޔަސް. ގާތްގަނޑަކަށް އިސްލާމް ދީނުގަ މަނާ ކުރެވިފައިވާ 18 ކަންތައްތައް ހަމަ ލަފްޒީ ގޮތުން އެބަ ފަސާދައިގެ ތެރެއަށް އެބަ ވަދެގެން ދޭ. އެހެންވީމަ މީ ވަރަށް ފުޅާ ދާއިރާއެއް. އެހެންނަމަވެސް އަޅުގަނޑުމެން މިތާގަ ބަލާލަން ބޭނުންވަނީ މި އަޅުގަނޑުމެން މި އަމާޒު ކުރާ ފަސާދަޔަކީ ކޮބާތޯ؟ އާދެ، މި ފަސާދައިގެ މާނަ އަޅުގަނޑު ބަލާލުގަ ޢިލްމުވެރިން ތަފާތު މާނަތަކެއް ކުރައްވާފަ. ފުރަތަމަ މާނަޔަކީ މިހާރު އިބްނުލް ޖައުޒީ ރަޙިމަހުﷲ ވިދާޅުވަނީ، ފަސާދަޔަކީ ރަނގަޅަށް ހުރި އެއްޗަކަށް ބަދަލެއް އައުން. ބައްލަވާ. ރަނގަޅަށް ހުރި އެއްޗަކަށް ބަދަލު އައުމަސް މި ކިޔަނީ ފަސާދަ. އޭގެ މިސާލަކީ ކޮބާތޯ؟ އޭގެ މިސާލެއް އަޅުގަނޑު ދަންނަވާނެ. މިސާލަކަށް ކާއެއްޗެއް. ކާއެއްޗެއް އޭގެ ރަހަ ނުވަތަ ވަސް މިއިން އެއްޗެއް ތަޣައްޔަރު ނުވާ ކަމުގަ ވާނަމަ އޭގެ ހެރީ އަސްލު ގޮތުން. އެކަމަކު ކާއެއްޗެއްގެ ރަހަ ތަޣައްޔަރު ވެއްޖިއްޔާ، ކާއެއްޗެއްގެ ވަސް ތަޣައްޔަރު ވެއްޖިއްޔާ، ބަދަލު ވެއްޖިއްޔާ ކޯންޗަކަށް މި ވަނީ؟ ފަސާދަ. އެހެން ރަނގަޅަށް ހުރި އެއްޗެއް އެ ބަދަލެއް އައުމަށް މި ކިޔަނީ ފަސާދަ. ހަމަ އެގޮތަށް އަލް މަނާވީ ރަޙިމަހުﷲ ވިދާޅުވަނީ، އެއްޗެއްގެ އަސްލުން ބައެއް އުނިވެގެން ނުވަތަ މަދުވެގެން ދިޔުމެއް. ފަސާދުގެ މާނަޔަކީ އެއްޗެއްގެ އަސްލު. އޭގެ މާނަޔަކީ ސީދާ ރަނގަޅަށް ހުރި އެއްޗެއްގެ ތެރެއިން އެއްޗެއް މަދުވަނީ. އެ ކިހިނެއްތޯ އެވަނީ؟ މިހާރު މިސާލަކަށް ކޮންމެ އިންސާނަކުވެސް ދުނިޔެއަށް މިއަންނަނީ، އަޅުގަނޑުމެން ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ ޙަދީޘް ކުރައްވަނީ، "كل مولود يولد على الفطرة." ކޮންމެ އިންސާނަކު، ކޮންމެ ކުއްޖަކުވެސް ދުނިޔެއަށް މިއަންނަނީ ފިޠުރަތުގެ ސާފު ގޮތުގަ. އޭގެ މާނަޔަކީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ދީންމަތީގައި، ﷲ އެއްކައުވަންތަކަން ޤަބޫލު ކުރާ ޙާލަތުގައި އޭނަ މި އަންނަނީ. އެކަމަކު އޭނަ ދުނިޔެއަށް އައުމަށް ފަހުގަ ތަފާތު ދީންތަކަށް ބަދަލުވެގެން ދިޔުމާ އެކީގަ އޭނަ އެ ހުރި އަސްލު ހަގީގަތުން އެއްބައި މަދުވެގެން އެދަނީ. އެ މަނާވީ ރަޙިމަހުﷲ ތަޢާލާ ވިދާޅުވަނީ މިގޮތަށް. އެހެން ނަމަވެސް އިޞްޠިލާޙީ ގޮތުން އަޅުގަނޑު ބަލާ ކަމުގަ ވާނަމަ އަދި މުޅިން ތަފާތު މާނައެއްގަ މިއަންނަނީ. އެ ބޭކަލުން ވިދާޅުވަނީ ކޮޅަށް ސީދަލަށް ހުންނަ އެއްޗެއް އޭތި ކުޑަކޮށް ނަމަވެސް، އަދި މާ ބޮޑަށް ނަމަވެސް، އެއްފަރާތަކަށް ލެނބިލައިފިއްޔާ ނުވަތަ އަރިވެއްޖިއްޔާ އެއީ ފަސާދަ. ބައްލަވާ، މި ތަފާތު މާނަތަކުގެ ޢިލްމުވެރިން ފަސާދަ ކުރައްވާފަ މި ވަނީ ކޮޅަށް ސީދަލަށް ހުންނަ އެއްޗެއް. ދެން އެބޭކަލުން ވިދާޅުވަނީ އާއްމު ގޮތެއްގަ އިންސާނާ ހަށިގަނޑުގެ ބޭރުފުށަށޭ މި ކަންތައްތައް މި އަންނަނީ. އަދި އެނޫން ވެސް މާއްދީ ކޮންމެ އެއްޗެއްގެ ބޭރުފުށޭ މި އަންނަނީ. ސީދަލަށް ނުވަތަ ކޮޅަށް ހުންނަ އެއްޗެއް އެއްފަރާތަކަށް ލެނބިލުން ނުވަތަ އެއްފަރާތަކަށް ޖެހުން، އެއީ ކުޑަކޮށް ޖެހުނު ކަމުގަ ވިޔަސް އަދި ބޮޑުކޮށް ޖެހުނު ކަމުގަ ވިޔަސް އެ މިވަނީ ކޯޗަކަށް؟ ފަސާދަޔަށް. އެހީމަ އަޅުގަނޑުމެންނަށް ލުޣަވީ ގޮތުން ވެސް އަދި އިޞްޠިލާޙީ ގޮތުން ވެސް ފަސާދުގެ މާނަ މިހާރު އަޅުގަނޑުމެންނަށް އެނގިއްޖެ، އަޅުގަނޑު ގަބޫލުކުރަން އެނގިއްޖެ ކަމަށް. އަދި ކީރިތި ޤުރުއާނުގަ ފަސާދުގެ މާނަ ބަޔާން ކުރައްވާފަ ވަނީ ކޮން ގޮތަކަށްކަން ވެސް އަޅުގަނޑަށް ހީވަނީ އެނގިއްޖެ. އެނޫންތޯ؟ ދެން އަޅުގަނޑުމެން މި ފަސާދައިގެ މާނަޔަށް ބަލާލާއިރު، މި ހުއްދަ ނޫން މަންފާއެއް ހޯދުމަށްޓަކާ ކުރާ ކަންތައްތަކުގެ ގޮތުގަ މި ފަހުގެ ތަޞައްވުރެއްގެ ގޮތުގަ މިއާ ތަޞައްވުރުތައް އެކުލެވިގެން ވަނީ. އެއީ އޭނައަށް ހުއްދަ ނޫން. އެހެންވީމަ، އިންސާފުން އެއްކިބާވެ މި ކުރެވޭ ކަންތައްތަކަށް އަސްލު އެ މި ލަފްޒީ މާނަޔަށް ބަލާލީމަސް އެދަނީ. އެހެންވީމަ، ފަސާދަ ހުރިހާ ކަންތައްތަކެއްގެ ތެރޭގަ އަންނައިރު، އެންމެ ބޮޑަށް މި އޮންނަނީ މި ރަނގަޅު ނޫން ކަންތައްތަކެއް، އޭގެ ތެރޭގަ ކުރެވޭ ކަންތައްތަކެއް، އޭގެ ތެރޭގަ ފައިސާ ބޭނުން ކުރި ކަމުގަ ވިޔަސް، ނުވަތަ އެހެން އެއްޗެއް ބޭނުން ކުރި ކަމުގަ ވިޔަސް، ނުފޫޒެއް ބޭނުން ކުރި ކަމުގަ ވިޔަސް، އޭގެ ތެރޭ ވަދެގެން ދާނެ. ދެން ހަމަ މި ޙަދީޘްތަކުންނާ މި އެނގޭ ގޮތުގަ މީގެ އެންމެ މުހިއްމު ދެ ކަމެއް މި އޮންނަނީ މި ޝަރުޢީ ދަލީލުތަކުން. އެއީ ރިޝްވަތާ މި އެއްގޮތަކީ، އެކައްޗަކީ ރިޝްވަތު، އަނެކެއްޗަކީ ދައުލަތުގެ ފައިސާ ނަހަމަ ގޮތުގަ ބޭނުންކުރުން. އެއަށް ފިޤުހީ ޢިލްމުވެރިން ބޭނުންކޮށްފަ މި އޮންނަނީ އެއީ ޣަނީމާ މުދަލުން ނެގު ކަމުގަ ވިޔަސް، ބައިތުލްމާލުން ނެގި ކަމުގަ ވިޔަސް، ޙަދީޘުން ސާބިތުވަނީ އެއީ ޣުލޫލުގެ ގޮތުގަ. ޣުލޫލޭ މި ބޭނުންކުރަނީ އެއީ ހައްގު ނޫން ފައިސާ، އޭނަގެ މި ދައުލަތުގަ ހުންނަ ފައިސާ، ވެރިޔަކަށް ހުންނަ މީހެއް ނުވަތަ ހަވާލުވެގެން ހުންނަ މީހެއް އޭގެ ޖެހުމަށް މި ކިޔަނީ ޣުލޫލޭ. އެހެންވީމަ، މި ދެބައި އާއްމުކޮށް މި ފަސާދައިގެ ތެރޭގަ އެންމެ ބޮޑަށް މި ވަދެގެން ދަނީ. މި ބޭނުން ކުރެވޭ ފަސާދައިގެ ތެރޭގަ. އެހެންވީމަ، މި ފަސާދައަށް މަގުފަހިވާ ވަރަށް ގިނަ ކަންތައްތައް އެބަހުރި. އޭގެ ތެރޭގަ މި ހުރިހާ ކަމެއްވެސް މި ގުޅުން މި ހުންނަނީ މި އަޚްލާޤް ގޯސްވުމާ ނުވަތަ ދީނުގަ އަންގަވާފައި ކަންތައްތަކާ ދުރުވެގެން ދިޔާމަ ދިމާވާ ކަންތައްތަކެއް ގޮތުގަ، މި ފަސާދައަށް މަގުފަހިވާ ވަރަށް ގިނަ ކަންތައްތައް އޭގެ ތެރެއިން ކޮންމެސް ވަރެއްގެ ކަންތައްތަކެއް އަޅުގަނޑުމެން އަލިއަޅުވާލެވޭތޯ ބަލާލާނަން. މިހާރު ފަސާދައަށް މަގުފަހިވާ ކަންތައްތަކުގެ ތެރޭގަ އެންމެ މުހިއްމު ކަމެއް ކަމުގަ ޢިލްމުވެރިން ވިދާޅުވެފަ އޮންނަނީ ދީނީ އަގީދާ ބަލިކަށިވުން. ދީނީ އަގީދާ ބަލިކަށިވުން. އިނގޭތޯ؟ އަޅުގަނޑުމެންނަށް ވަރަށް ގިނަ ނޫސްތަކުންނާ، މަޖައްލާތަކުންނާ، ފޭސްބުކުންނާ، އަދި މިނޫންވެސް ތަންތަނުން ކަރަޕްޝަނުގެ ވާހަކަ، ފަސާދައިގެ ވާހަކަ، އަނެއް ވާހަކަ، އަނެއް ވާހަކަ މިހާރު ވަރަށް އާއްމުކޮށް އަޅުގަނޑުމެންނަށް އެނގޭ ވާހަކަ، ފެންނަ ވާހަކަ. އެކަމު މިކަންތައް ކުރާ އެއްވެސް މީހަކު ލަދެއް ނުގަނޭ. އެ ކީއްވެތޯ؟ އެއީ ކޮންމެ ކަމެއްވެސް އެތަނެއްގަ އާއްމުވެ އެކަމަކީ އެއީ ޒިނޭ ކުރިކަމުގަ ވިޔަސް، އަދި ވައްކަން ކުރިކަމުގަ ވިޔަސް، އެހެން ކަމެއް ކުރިކަމުގަ ވިޔަސް، އެންމެންގެ ތެރޭގަ އެކަމެއް އާއްމު ވެއްޖިއްޔާ، އެއީ މާ ބޮޑު ކަމެއް ކަމުގަ ނުދެކޭ. އެހެންނަމަވެސް، ދީނީ ގޮތުން އަޅުގަނޑުމެން ބަލާއިރުގަ އެންމެ މުހިއްމު ކަމަކަށް މިވަނީ އެމީހެއްގެ އަގީދާ ބަލިކަށިވުން. އޭގެ ދަލީލަކީ ކޮބާތޯ؟ އޭގެ ދަލީލަކީ ޤާރޫނުގެ ވާހަކަ ތިބޭފުޅުން އަޑުއައްސަވާނެ. ޤާރޫނު އެއްދުވަހު މި فخرج على قومه في زينته قال الذين يريدون الحياة الدنيا يا ليت لنا مثل ما أوتي قارون. މި އާޔަތުގަ މި ﷲ މި އަންގަވަނީ، ޤާރޫނަކީ ވަރަށް ތިބޭފުޅުން އަޑުއައްސަވާނެ، ޤާރޫނަކީ ވަރަށް މުއްސަދި، ވަރަށް މުދާ ގިނަ، އަދި ވަރަށް ހައިބަތު ބޮޑު މީހެއް. އޭނަގެ އަސްލު ޒީނަތު، އޭނަގެ އަސްލު ޖާހަތާ، އޭނަގެ މަޤާމާ، އޭނަގެ ހެދުމާ، މި ހުރިހާ ކަމެއްގެ ތެރެއިން ލާފަ އޭނަ މި ނުކުތީ އެއްދުވަހު މަގުމައްޗަށް. އޭނަ މަގުމައްޗަށް ނުކުތްތަން އެ ގައުމުގެ މީހުންނަށް ފެނުނީ. އެމީހުން ބުނަނީ ކީކޭތޯ؟ އެމީހުން ބުނަނީ ދުނިޔެވީ ގޮތުން ނުވަތަ ދުނިޔޭގެ ހަޔާތް ބޭނުންވާ މީހުން ބުނަނީ މި ޤާރޫނަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެ ދެއްވި ކަހަލަ މުދާތަކެއް ނުވަތަ އެ މިންވަރުގެ މުދާ ތިމަންނަމެން ދެއްވާނަމަ ކިހާ ރަނގަޅު ހެއްޔޭ؟ މީ އަޅުގަނޑު ދަންނަވާ ވާހަކަ. މިހާރު އަގީދާ ބަލިކަށިވީމާ މިވާ ގޮތަކީ، މީހަކު އެއްޗެއް ގެންގުޅޭ ކަމަށް ވަންޏާ އެއްޗެއް ބޭނުންވާނެ. މިހާރު މުއްސަނދިކޮށް ބަޔަކު އުޅޭ ކަމުގަ ވަންޏާ އެމީހަކު ބޭނުންވާނެ މުއްސަނދިކޮށް އުޅެން. އެކަމު އޭނަ އަތުގަ ފައިސާ ނެތްކަމުގަ ވަންޏާ ދެން ކޮން ގޮތަކަށްތޯ އޭނަ ކަންތައް ފައިސާ ހޯދާނީ؟ ކޮންމެސް ޤާނޫނާ ނުވަތަ ޤަވާއިދާ ޚިލާފަށް ހޯދަން ޖެހޭ. ވައްކަމެއް ކުރަން ޖެހޭނެ، ރިޝްވަތު ނަގަން ޖެހޭނެ، އެހެން ކަމެއް ކުރަން ޖެހޭނެ، މީހަކު މަރާލަން ޖެހޭނެ. އެހެންވީމާ، ﷲ ކީރިތި ޤުރުއާނު މި އަންގަވަނީ، ޤާރޫނު އެގޮތަށް އޭނަގެ ހައިބަތާ، ޖާހާ، އޭނަގެ ވަރުގަދަކަމާ، މި ހުރިހާ ކަމަކާ އެކީގަ ނުކުތީމާ، އޭނަގެ އެ މުދާތަކާ އެއްޗެއް ފެނިފަ، ދުނިޔޭގެ ހަޔާތަށް ލޯބި ކުރާ މީހުން މި ބުނަނީ ކީކޭ؟ يا ليت لنا مثل ما أوتي قارون إنه لذو حظ عظيم. އޭނައަކީ ވަރަށް ޖާހު، އަދި ވަރަށް ނަސީބު ގަދަ މީހެއް. ބައްލަވާ، މި އަންނަނީ. އެއީ ދުނިޔޭގެ އެދުމަށް އުޅޭ މީހުން. އެހެންނަމަވެސް، قال الذين، ދެން މި އަންގަވަނީ، وقال الذين أوتوا العلم. މި އަންނަ އިނގޭ އަޅުގަނޑުމެން ވިސްނާލަން ޖެހޭ ތަންކޮޅެކޭ މީ، وقال الذين أوتوا العلم. ޢިލްމު ލިބިގެންވާ މީހުން. ނުވަތަ ކިޔަވާފަ ތިބި މީހުން، އެމީހުން ކީކޭތޯ މި ބުނަނީ؟ އެމީހުން މި ބުނާ ވާހަކަޔަކީ، ويلكم، ކަލޭމެންނަށް ހަލާކު ހުއްޓޭ. ކޮން ބަޔަކަށް؟ ދުނިޔޭގެ އެދުމާއިގެން ދުނިޔޭގެ ލާރިޔާ ތަނަވަސްކަމާ ޤާރޫނު އެ އުޅުނު ގޮތް ބޭނުންވާ މީހުންނަށް، މި ގޮތަށް ބޭނުން އުޅޭ މީހުން ބުނޭ، ކަލޭމެންނަށް ހަލާކު ހުއްޓޭ، ويلكم. ކަލޭމެންނަށް ހަލާކު ހުއްޓޭ. ދެން މި ކީ ބުނަނީ، ثواب الله خير لمن آمن وعمل صالحا. ﷲ އަށް އީމާންވެ، ޞާލިޙު ޢަމަލު ކޮށް، މިގޮތަށް އުޅެފި މީހަކަށް މާ ހެޔޮކަން ބޮޑުވެގެން. ﷲ ޙަޟްރަތުގަ މާ ހެޔޮކަން ބޮޑުވޭ. އެއީ ޤާރޫނު އެ ގެންގުޅޭ މުދަލަކީ އެއީ ދާއިމީ ގޮތުގަ ޤާރޫނު އަތުގަ ހުންނާނެ އެއްޗެއް ނޫނޭ. އެކަމަށް ކަލޭމެން ރަނގަޅު ގޮތުގަ، ހެޔޮ ޢަމަލު ގޮތުގަ ކަމެއް ކޮށްފި ކަމުގަ ވާނަމަ، އެ އެއްޗެހި ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ޙަޟްރަތުގަ ރައްކާ ކުރެވިފަ ހުންނާނެ. ތިޔަބައިމީހުން މަރުވާ ދުވަހުގަ އެއިން ތިޔަބައިމީހުންނަށް ފައިދާ ކުރާނެ. ޔާ، އެމީހުން ބުނަނީ، ثواب الله خير لمن آمن وعمل صالحا ولا يلقاها إلا الصابرون. ބައްލަވާ. މި އާޔަތް ނިންމާލެވުމުން ﷲ މި ވަޙީ ކުރައްވަނީ އެމީހުން ބުނި ކަމަށް، ولا يلقاها إلا الصابرون. މި ހެޔޮ ޢަމަލު ކުރުމާ، މި ކަންތައްތަކާ، ﷲ އަށް އީމާންވުމާ، މި ކަންތައްތަކު މަތީގަ ދެމިހުރެވޭނީ ކެތްތެރިވާ މީހަކަށޭ. ولا يلقاها إلا الصابرون. ކެތްތެރިކަމާ އެކީގަ އުޅޭ މީހަކަށޭ މިކަން ކުރެވޭނީ. މި ސުވަރުގެވެސް އެމީހަކަށް ލިބޭނެ. އެކަމަކު ހަމަ ލޮލަށް އެއްޗެއް ފެންނައިރަށް އެ އެއްޗެއް ބޭނުންވެގެން އެ އެއްޗެއް ހޯދަން އުޅޭ ކަމުގަ ވާނަމަ، އެމީހަކު ހުރީ ހަލާކު. އަދި އަޅުގަނޑު މީގެ އިތުރަށް ކުޑަ އެއްޗެއް ދަންނަވާފާނެ އިނގޭތޯ. އެއީ، ﷲ ވަޙީ ކުރައްވަނީ، ومن يتق الله يجعل له مخرجا. ومن يتق الله يجعل له مخرجا. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށް ބިރުވެތިވާ މީހާ، އޭނަ ސަލާމަތް ކުރައްވާނެ ގޮތް ތިމަން ﷲ ލައްވާނަން. އަޅުގަނޑުމެންނަށް މި ހީވަނީ، އަޅުގަނޑުމެން އަތުގަ އޮންނަ ލާރިކޮޅު މަދުވީމާ، ނުވަތަ އަޅުގަނޑުމެން ކުރަން އުޅޭ ކަންތައްތައް ނުވީމާ، ދެން ކޮންމެސް އެހެން ގޮތަކުން އެކަން ކުރުމޭ އެންމެ ރަނގަޅީ. އެހެނެއް ނޫން. ﷲ މި ވަޙީ ކުރައްވަނީ، ومن يتق الله. ތިޔަބައިމީހުން އެގޮތަށް ކަންތައް ނުކުރާށޭ، ގޯސް ގޮތަކަށް ކަންތައްތައް ކޮށް އެއްޗެއްތައް ހޯދަން ނޫޅޭށޭ. އެކަމަށް ކަލޭމެން ތިޔަބައިމީހުން ކުރަންޖެހޭ ކަމަކީ ކޮބާ؟ ﷲ އަށް ބިރުވެތިވާންވީ. ﷲ އެންގެވި އެންގުންތަކަށް ކިޔަމަންތެރިވާންވީ. يجعل له مخرجا. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެމީހަކު ސަލާމަތް ނުވަތަ ސަލާމަތް ކުރައްވާނެ ކަންތައްތަކެއް ތިމަން ﷲ މެދުވެރި ކުރައްވާނަމޭ. ދެން މި އަންގަނީ ويرزقه من حيث لا يحتسب. އޭނަ ހީވެސް ނުކުރާހާ ގޮތްގޮތުން އޭނައަށް ތިމަން ﷲ ރިޒުގުވެސް ދެއްވާނަމޭ. އެއީ، ވައްކަން ކުރާ ވާހަކައެއް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މި އާޔަތުގަ ނާންގަވޭ. ނުވަތަ މީހެއް ކައިރީ ސަލާން ޖަހަން ދާ ވާހަކައެއް ނާންގަވޭ. ނުވަތަ އެހެން މީހެއްގެ އަތުން ދަރަންޏެއް އަތުލާ ވާހަކައެއް ނާންގަވޭ. ﷲ މި އަންގަވަނީ މިގޮތަށް ތިޔަބައިމީހުން ކަންތައް ކުރާށޭ. ويرزقه من حيث لا يحتسب. އޭނަ ހީވެސް ނުކުރާ ގޮތް. މީ ﷲ އަޅުގަނޑުމެންނަށް އަންގަވާފައި ގޮތަކީ، ކަރަޕްޝަނާ ދެކޮޅަށް އަޅުގަނޑުމެން ނުވަތަ ދުރަށް ދާން ބޭނުން ކަމަށްވަންޏާ. ދެން އަޅުގަނޑު މިތާގަ އަދި އެހެން ކުޑަކުޑަ ވާޤިޢާ ނުވަތަ ޙިއްޞާ މި ދަންނަވާލާނެ. އެކަމަށް އެއީ އެންމެ ޞައްޙަ ޙަދީޘެއް ނޫން. ޢައުފް ބިން މާލިކް އަލް އަޝްޖަޢީ ކިޔާ ޞަޙާބީ ބޭކަލަކު، މިކަލޭގެފާނުގެ ދަރިކަލުން ނުވަތަ ދަރިފުޅު ޖިހާދަށް ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމްގެ އަރިހުގަ ނުކުތީ. ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމް އެ ހަނގުރާމަ ކަންތައްތައް ނިންމަވާލައްވާ މަދީނާއަށް ވަޑައިގެންފި. އެ ލަޝްކަރުވެސް އެނބުރި އަތުވެއްޖެ. އެކަމަކު، ޢައުފް ބިން މާލިކުގެ ދަރިކަލުން ނުވަތަ ދަރިފުޅު ނާދޭ. މަންމަ ޢައުފް ކާރީގަ މި ވިދާޅުވަނީ، އެ ދަރިފުޅު މަންމަ ބުނަނީ، ޢައުފޭ، އަހަރުމެންގެ ދަރި ފިޔަވާ އެހެން ހުރިހާ މީހުންތައް އަތުވެއްޖެ. އެހެންވީމަ އޭނައަށް ވީ ގޮތެއް ބަލާލަން ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމްގެ އަރިހަށް ދާންވީ ނޫން ހެއްޔޭ؟ މިކަލޭގެފާނު ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމްގެ އަރިހަށް ވަޑައި، އޭނަ ފެނިވަޑައިގަތީމާ ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމް ޙަދީޘް ކުރައްވަނީ، ޢައުފް ބިން މާލިކޭ، މިގަޑީގަ ކީއްވެހެން ތި އައިސްގެން އުޅެނީ؟ ދަންނަވަނީ ﷲގެ ރަސޫލާއޭ، ތިމަންނަގެ ދަރިފުޅު ކަލޭގެފާނުންގެ އަރިހުގަ އޭނަ ދިޔައީ ހަނގުރާމަޔަށޭ. ކަލޭގެފާނުވެސް އެނބުރި ވަޑައިގެންފިޔޭ. ލަޝްކަރުވެސް އެނބުރި އަތުވެއްޖެ. އެކަމަށް ތިމަންނަގެ ދަރިކަލުންނަށް ވީ ގޮތެއް ނޭނގެ. ކީކޭތޯ ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމް ޙަދީޘް ކުރެއްވީ؟ ކޮން ޖަވާބެއްތޯ ދެއްވީ؟ ހަމަ އެންމެ ޖަވާބެއް ދެއްވީ، ކަލޭގެފާނާ، ކަލޭގެފާނުގެ އަނބިކަނބަލުންނާ ދެމީހުން، لا حول ولا قوة إلا بالله، މި ޖުމްލަ ނުވަތަ މި ލަފްޒު މިރޭ ގިނަގިނައިން ކިޔަވާށި. ގިނަގިނައިން ކިޔާށި. ހަމަ އެހެން ވިދާޅުވީމާ، ޢައުފް ބިން މާލިކް އެނބުރި ވަޑައިގަތީ ގެޔަށް. ވަޑައިގެންނެވިއިރުގަ އަނބިކަނބަލުން މި ހުންނެވީ އިންތިޒާރު. ތިބޭފުޅުން އަޅުގަނޑަކަށް އިޙްސާސެއް ނުކުރެވޭނެ، މިތާ ތިއްބެވި ފިރިހެން ބޭފުޅުންނަށް އިޙްސާސެއް ނުކުރެވޭނެ، މައެއްގެ ހިތަށް ކުރާނެ އަސަރު އެމީހެއްގެ ދަރިފުޅު ގެއްލުނީ. އިންތިޒާރުގަ ހުންނެވި. ހަމަ ފެންނަ އިރަށް މި ދަންނަވަނީ ޢައުފޭ، ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ ޙަދީޘްފުޅު ކުރެއްވީ ކީކޭ ހެއްޔޭ؟ ކޮބާހޭ ޖަވާބަކީ؟ ކީކޭތޯ މި އެކަލޭގެފާނު ޢައުފް މި ވިދާޅުވަނީ، ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ ޙަދީޘްފުޅު ކުރެއްވިއޭ ކަމަނާ ތިމަން ކަލޭގެފާނާ ދެމީހުން لا حول ولا قوة إلا بالله މިރޭ ކިޔާށޭ ގިނަގިނަ. އެކަމަނާގެ ޖަވާބަކީ ކޮބާތޯ؟ صدق رسول الله صلى الله عليه وسلم. صدق رسول الله صلى الله عليه وسلم. ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ ޙަދީޘްފުޅު އެ ކުރެއްވީ ތެދުފުޅެކޭ. ޤަބޫލުކޮށްފީމޭ. އެއްވެސް ޝަކުވާއެއް ނެތޭ. އެކަމަނާ މި ވިދާޅުވަނީ. ޙަދީޘް އެ ކުރެއްވީ ރަނގަޅޭ. އެކަމަކު އަޅުގަނޑުމެންގެ ތެރެއިން މަޔަކަށް ނުވަތަ މީހަކަށް ދިމާވެއްޖެޔާ ކީކޭތޯ ބުނާނީ؟ އަހަރުމެންގެ ދަރިފުޅު ވިއްޔާ އެމީހުން ކޮން ކަމެއް ހެއްޔޭ؟ އަހަރުމެންގެ ދަރި ނުވެ އޭނަގެ ދަރި ވެއްޖެޔާ ނޫންހޭ އޭނަ ކަންބޮޑުވާނީ. އެކަމަކު އެހެނެއް ނޫނޭ. ބައްލަވާ މި އަނބިކަނބަލުން ޢައުފް ބިން މާލިކު އަނބިކަނބަލުންގެ ކެތްތެރިކަމާ، އޭނަގެ އަޚުލާގާ، އޭނަ ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމްގެ އަމުރުފުޅަށް ކިޔަމަންތެރިވެވަޑައިގަންނަވާ ގޮތް. صدق رسول الله صلى الله عليه وسلم. ދެން އެ ދެބޭކަނބަލުން އެތަނުގަ މިދެންނެވި لا حول ولا قوة إلا بالله މި ކަލިމަ ވިދާޅުވަން ތިއްބަވަނިކޮށް އެރޭ ދަންވަރުގަ އައިސް މީހަކު ޓަކި ޖަހާލި. ޓަކި ޖެހީމަ ޢައުފް ބިން މާލިކް ދޮރު ހުޅުވާލައްވާ މި ބައްލެވިއިރުގަ ދަރިފުޅު. ދަރިފުޅު ކައިރި މި ވިދާޅުވަނީ ދަރިފުޅަށް ކިހިނެއްހޭ ވީ؟ ދެން މި ދަންނަވަނީ ބައްޕައޭ، ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމްގެ އަރިހުގަ އެހެން މީހުންނާ އެކީގަ ތިމަންނަމެން އަންނަނިކޮށް، މަގުފޭރޭ ބަޔަކާ ދިމާވެގެން ތިމަންނަ އަތުލާގަނެގެން، ތިމަންނަގެ މުދާކޮޅާ އެއްޗެއް އަތުލާގަނެގެން ގޮސް ތިމަންނަ ކަސްތަޅު އަޅާ ބަންދު ކުރީ. ދެން ތިމަންނަ އެމީހުންނަށް ފިލައިގެން އަންނަ އުޅެނިކޮށް އަނެއްކާ ފެނިގެން ދެއަތުގަ ދެފައިގަ އެއްގޮތަކަސް ގުޑުވާ ނުލެވޭ ވަރަކަށް ތިމަންނަ އަތުގަ ހިލިހިލާ އަޅާ ބަންދު ކުރިއޭ. ދެން ތިމަންނަ އެހެން އޮއްވާ ނިދުނީއޭ. އެކަމަ ދަންވަރު ތިމަންނައަށް ހޭލެވުނީ ﷲގެ ރަޙްމަތްފުޅުން ތިމަންނަގެ އަތް ތަންކޮޅެއް ބޮޑަށް ދޫވެގެން ދިޔަ ތަނެއް. ދެން ތިމަންނަ އަމިއްލަ މަސައްކަތް ކޮށްގެން އަތް ދޫކޮށްލައިގެން ދެފައި މޮހައިގެން ތިމަންނަ މި އައީއޭ. އަޅުގަނޑު މިތާނގަ ދަންނަވަން މިއުޅޭ ވާހަކައަކީ މި ކަލިމަތަކުގެ ވާހަކައެއް ނޫން. މިތާނގަ އަޅުގަނޑު ދަންނަވަން މިއުޅޭ ވާހަކައަކީ ރަސޫލުﷲ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ އަމުރުފުޅުތަކަށާ ﷲ އަށް އަޅުގަނޑުމެން އިޢުތިމާދު ކުރާ ވާހަކަ. އަޅުގަނޑުމެން ވަކީލް ކުރާ ވާހަކަ. އެހެން އަޅުގަނޑުމެން ومن يتق الله يجعل له مخرجا. ﷲ އަށް މީހަކު ވަކީލް ކޮށްގެން، ﷲ އަކީ ހުރިހާ ކަމެއް ކޮށްދެއްވާ ފަރާތެއްކަން ގަބޫލު ކޮށްފި ކަމުގަ ވާނަމަ، ﷲ އިރާދަ ކުރެއްވިއްޔާ އެމީހެއްގެ މުޞީބާތެއްގަ އުޅުނު ކަމުގަ ވިޔަސް، އަދި އެހެން ކަމެއްގަ އުޅުނު ކަމުގަ ވިޔަސް، އެމީހަކު އެދޭ ކަމެއް ﷲ އެމީހަކަށް ފުއްދަވާ ދެއްވާނެ. އޮޔަސް ބައެއް ވަރު އެ ވާހަކަތައް އެބަހުއްޓޭ. ދެން އަޅުގަނޑު މިއާ ހަމައެކަނި އިތުރުކޮށްލާނަން މި ދެ ޕޮއިންޓެއް. އެއީ މި ފިޤުހީ މި ޢިލްމުވެރިން ވިދާޅުވާ ގޮތުގަ މި ފަސާދައަށް މަގުފަހިވާ އެންމެ މުހިއްމު އެއްކަމަކީ މި ޢަދުލު އިންސާފު ތަނެއްގަ ނެތުން. އެއީ ޢަދުލު އިންސާފު ނެތީމަ، މި އިންސާފު ނުލިބޭނެކަން އެނގުނީމަ، ދެން އިންސާފު ހޯދަން ވެގެން އެކި މީހުން ކުރާ ނޭދެވޭ ކަންތައްތައް އަދި ގޯސްކޮށް ކަމެއް ކުރީމަ، އޭގަ ފިޔަވަޅެއް ނާންނާނެ ކަމާ، އެއަކަށް ވާނެ ގޮތެއް ނޯންނާނެ ކަމާ، ކިތަންމެ ވަރެއް ކުރިޔަސް އެއްވެސް ކަމެއް ނުވާނެ ކަމާ އިޙްސާސް ވާން ފެށީމަ ދިމާވާ ކަމެއް މި ކަމަކީ. ހަމަ އެގޮތަށް މި ވެރިންނަށް ތިބޭ މީހުން، އޭގެ ދަށުން މަސައްކަތް ކުރާ މީހުންގެ ޒިންމާތަކާ އެއްޗިހި އެމީހުން މަސައްކަތް ކުރަނީ ކިހިނެއްތޯ، އެމީހުންނާ ބެހޭގޮތުން ޝަކުވާއެއް އައިމަ އެ ޝަކުވާ އެއީ ހަގީގަތެއްތޯ ބެލުމާ މިކަންތައްތަކަކީ ވެސް އޭގެ ތެރޭގަ ވަރަށް މުހިއްމު ކަމެއް. އިސްލާމީ ތާރީޚުން ދޭހަވާ ގޮތުގަ މި އަޞްޙާބޭކަލުންގެ ތެރެއިން ވަރަށް ގިނަ ބޭފުޅުން އެކި ކަންތައްތައް ހަވާލުވެގެން އުޅުއްވިއިރު އެބޭފުޅުންނާ ބެހޭގޮތުން އެބަހުރި ޝަކުވާ އެއްޗިހި އައިސް އައިމަ މައްސަލަ ބައްލަވާފަ އެބަހުރި. ޢުމަރުގެފާނު ދުވަސްވަރު މި އެކި ބޭފުޅުންގެ މައްސަލަ ބައްލަވާފަ އެބަހުރި. މި އަބޫ ހުރައިރާ މި ރަސޫލުﷲ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ދުވަސްވަރު މި ބަހްރައިންއަށް ފޮނުއްވާފަ ވަނީ އެތަނުގެ ކަންތައްތައް ހަވާލު ކުރައްވާފަ. އެނބުރި ވަޑައިގެންނެވިއިރު މި ވާގޮތަކީ މި އަބޫ ހުރައިރާގެ ތަންކޮޅެއް މި ފައިސާ ގިނަ. ދެން މި ސުވާލު ކުރެވެނީ ކިހިނެއްވެގެންހޭ ފައިސާ ގިނަވެގެން ތިއުޅެނީ؟ ދެން ވިދާޅުވަނީ ތިމަންނަގެ އަޅަކާ ދެން އެހެން ގޮސް ތިން ކަމެއްގެ ސަބަބުންނޭ އެ އަޅެއް ކުރި މަސައްކަތުން ލިބުނު އޭނަގެ ޚަރާޖުގެ ފައިސާއަކާ، ދެން އެހެން ގޮސް ތިމަންނަގެ މީނަ އެއްޗަކުން އިތުރުވި ފައިސާ، މި ގެރިބަކަރި ގެންގުޅޭ މީހެއް ވެއްޖިޔާ ގެރިބަކަރި ވިހައިގެން އިތުރުވުމާ މި. ދެން ތިން ކަން ބެލިއިރު އެ ތިން ކަން ހަމަ ރަނގަޅަށް ގޯސްކޮށެއް ނޫން ގޮސް އޮތީ. އެކަމަކު، ދެން އަނެއްކާ އެހެން ކަމަކަށް ހަވާލު ކުރައްވާށޭ ދެންނެވީމަ، ޢުމަރުގެފާނު ދުވަސްވަރު އިނގޭތޯ؟ ހަވާލު ކުރައްވާށޭ ދެންނެވީމަ ވިދާޅުވީ ހަވާލެއް ނުކުރެވޭނެ. އެހެންވެ، އެއްފަހަރު މިހެން ތުހުމަތެއްވީމަ އަދި އޭނަ ސަލާމަތްވިޔަސް ބައެއް ފަހަރަށް އެބަ ޖެހޭ ނަޒާހަތްތެރިކަމުގެ ގޮތުން މީގެ ކަންތައްތަކުން ދުރުވާން. ހަމަ އެގޮތަށް ޢަމްރު ބުނުލް ޢާޞްއާ ބެހޭ ގޮތުން ވެސް މި ޝަކުވާތަކެއް ކުރެވުނު، ކުރެވުނީމަ އެ ޝަކުވާތައް އެއީ ތެދު ޝަކުވާތަކެއް ނޫން. އެހެންނަމަވެސް މި މަގާމުން ވަކިކުރެއްވި ޢުމަރުގެފާނު. އެއީ މި ވިދާޅުވީ މީހުން ނުރުހޭ މީހަކު އެތަނަށް ލީމަކާ ކަމަކު ނުދާނެ. އެހެންވީމަ މީ ވަރަށް މުހިންމު ކަމެއް. ދެން ދެންމެގަ މި ޤާރޫނުގެ ވާހަކަ ވިދާޅުވީމަ މި ހަނދާނަށް އަންނަނީ މި ކުޑައިރު ވާހަކަ ދެއްކި ތިން ކުދިންގެ ތެރެއިން އެއް ކުއްޖެއްގެ ވާހަކަ. އޭނަ ތުއްތު ކުއްޖެއް ވާހަކަ ދައްކާ އުމުރަށްވުރެން ކުޑަ ކުއްޖެއް މި މަންމަ ކާރީގަ ބުއްބޯން އޮއްވާ މި ފެންނަނީ މި ވަރަށް ރަނގަޅު، މި ވަރަށް މި ހައިބަތު ހުރި މި ޝަރަފުގަ ދާ މީހަކު. ފެނުނީމަ އޭނަގެ މަންމަ، އެ ކުޑަ ކުއްޖާގެ މަންމަ މި ބުނަނީ، އޭ ހައްދަވާ ބޮޑުކުރެއްވި ރަސްކަލާކޯއޭ، ތިމަންގެ މި ދަރިފުޅު މީނަ ކަހަލަ ކުއްޖެއް، އެދާ މީހާ ފަދަ މީހެއްކަމުގަ ލައްވާންދޭވެ. އެ ކުއްޖާ މި ބުން ނައްޓާލާފަ މި ބުނަނީ، އޭ ހައްދަވާ ބޮޑުކުރެއްވި ރަސްކަލާކޯއޭ، އެކަހަލަ މީހެއް ގޮތުގަ ނުލައްވާންދޭވެ. ދެން މި ފެންނަނީ މި ތުއްތު ކުއްޖާ މި ކުޑައިރު ވާހަކަ ނުދައްކާ އުމުރުގެ މި ކުޑަ ކުއްޖެއްގެ ވާހަކަ މި ދައްކަނީ. މި ތިން ހަތަރު މި ކުއްޖަކު ކުޑައިރުގެ މި ވާހަކަ ދެއްކި ކަމަށްވޭ. އޭގެ ތެރޭގަ ޢީސާ ޢަލައިހިއްސަލާމް އެއީ އެއް ކުއްޖެއް، މި އެއްބޭފުޅަކީ އެންމެ ތުއްޕުޅު އިރު. ދެން މި ފެންނަނީ މީހަކަށް އަނިޔާކޮށްގެން، އެއީ އޭނައަކީ މީހުންގެ މުދާތަކާ އެއްޗެހި ފޭރިގެން އުޅޭ މީހެއް ކަމަށް މި ވަނީ. އެ މި ޝަރަފުގަ މިދާ މީހަކީ. ދެން މި ފެންނަނީ މީހަކަށް އަނިޔާ ކުރަމުން ގެންދާތަން، ތަޅަމުން ގެންދާތަން ފެނުނީމަ، މީނަ މަންމަ މި ބުނަނީ، މި އޭ ހައްދަވާ ބޮޑުކުރެއްވި ރަސްކަލާކޯއޭ، މި ތިމަންނަގެ ދަރިފުޅު މި އެކަހަލަ މީހަކަށް ނަހައްދަވާނދޭ. މި އޭނަ ހަމަ ބުން ނައްޓާލާ ބުނަނީ، އޭ ހައްދަވާ ބޮޑުކުރެއްވި ރަސްކަލާކޯއޭ، ތިމަންނަ އެކަހަލަ މީހަކަށް ލައްވާނދޭވެ. އެއީ އަނިޔާ ލިބޭ މީހެއް، ހައްގުގަ ހުރި މީހެއް އޭނައަކީ. އެހެންވީމަ، އެ މި އިސްލާމީ މި ޙަދީޘްތަކާ މި ޙަދީޘްތަކުން ދޭހަވާ ގޮތުގަ މިކަހަލަ ކަންތައްތަކަކީ ހަމަ ހިނގާފަ ހުރި ކަންތައްތައް. އެހެންވެ މިހާރު އަޅުގަނޑުމެންގެ މުހިންމު ބޭނުމަކަށް ވާނީ މީގެ ވަރަށް ގިނަ ކަންތައްތަކުން ދުރުވުން. ފައްޔާޒް އަދި އަޅުގަނޑު އެއްޗެއް އިތުރުކޮށްލާނެ އިނގޭތޯ. ފައްޔާޒް ދެންމެ ވިދާޅުވެއްޖެ އެތަނެއްގަ އުޅޭ ވެރިން ފަސާދަވީމަ ފަސާދަވާ ވާހަކަ. އެ ރަނގަޅު ވާހަކަ އިނގޭތޯ. އެއީ 100% ރަނގަޅު ވާހަކަ. އެ ކީއްވެތޯ؟ އޭގެ ދަލީލުތަކާ އެއްޗެއްސެއް އެބަހުރި. އޭގެ އެއް ދަލީލަކީ، އަޅުގަނޑު އެންމެންވެސް އަޑުއަހާނެ ފާރިސް ކަރައެއްގެ ވާހަކަ، ކިސްރާއެއްގެ ވާހަކަ. ފާރިސް ކަރައިގެ ކިސްރާއަކީ މިހާރުގެ ގޮތުން ބަލާ ކަމުގަ ވާނަމަ، އެއީ ރޫމް ކަރަޔާ ފާރިސް ކަރައިގެ ދުނިޔޭގެ ވަރަށް މަޝްހޫރު ދެ ކަރައެއް. މިހާރު ކަމުގަ ވާނަމަ އެމެރިކާޔާ ރަޝިޔާ. އެވަރުގެ އަބަދުވެސް ކޮންމެ ވާހަކައެއް ޚަބަރެއް އައިސް އެމެރިކާގެ ވާހަކަ ރަޝިޔާގެ ވާހަކަ ނޫންތޯ އަންނަނީ. އެ ޒަމާނު ގަންނަނީ ފާރިސް ކަރައިގެ ވާހަކަ، ރޫމް ކަރައިގެ ވާހަކަ. އެހެން ނަމަވެސް، މުސްލިމުން އެ ވަރުގަދަ ބިޔަ ބޮޑު ފާރިސް ކަރަ ފަތަޙަ ކުރި. ސަޢުދު ބިން އަބީ ވައްޤާޞްގެ ޤިޔާދަތުގެ ދަށުގަ، ވެރިކަމުގެ ދަށުގަ އެއްކަލަ ބޮޑު ބިޔަ ތަން ފަތަޙަ ކުރި. ފަތަޙަ ކުރީމާ، އެބޭކަލުންނަށް މި ލިބިވަޑައިގަތީ ޣަނީމާ މުދަލުގެ ވާހަކަ ދައްކާކަށް ނެތް. އިނގޭތޯ؟ ވަރަށް ބައިވަރު ޣަނީމާ މުދާތައް ބައިވަރު. އޭގެ ތެރޭގަ ކިސްރާގެ ތާޖު، އެއީ ފާރިސް ކަރައިގެ ރަސްގެފާނަށް މި ކިޔަނީ ކިސްރާ. ކިސްރާ އަނޫޝުރުވާން. ދެން އެއީ ލަގަބެއް މިހާރު އޮންނަ ލަގަބެއް. މިސާލަކަށް ބައެއް ގައުމުތަކަށް އޮވޭތާ އާޔަތުއްލާ، އަނެއް ބައެއް ގޮތަށް އެހެން ގޮތަށް އެ ގައުމު މިސާލަކަށް އޮންނަ ނަމެއް. އެހެންވީމަ ކިސްރާގެ މި ތާޖަކީ، މި ތާޖު ބޮޑުކަމުން ބޮލުގަ ނޭޅުވޭ. މި ތާޖު އޮންނަނީ ކިސްރާ އިންނަ ދިމާލަށް އެލުވާލާފަ. އެއީ އޭގެ މި ހުންނަނީ ޖަވާހިރާ، ޔާގޫތާ، އަނެކެއްޗަކާ މިހެން މިހެން ގޮސް ދުނިޔޭގެ ލެއްވި ހުރިހާ އަގުބޮޑެތި އެއްޗެއްތައް އޭގެ ތައްކޮށްފަ ހަރުކޮށްފަ ހުރީމާ، ކިސްރާ ބޮލުގަ އެޅީމަ ކިސްރާ ބޮލަށް ވަދެގެން އޭތި ދަނީ. އޭތި މި އޮންނަނީ ވާ ޖަހާފަ އޭނަ ބޯމަތީގަ އަޅުވާ. އެއީ ވަރަށް އަގުބޮޑު އެއްޗެއް އިނގޭތޯ؟ ވަރަށް އަގުބޮޑު އެއްޗެއް. ދެން ސަޢުދު ބިން އަބީ ވައްޤާޞް ރަޟިޔަﷲ ޢަންހު މި ކުރެއްވި ކަމަކީ، އެ މި ޣަނީމާ މުދަލާ އެކީގަ މި ތާޖުވެސް މަދީނާ ފޮނުވި. ޢުމަރު ބިން ޚައްޠާބް ރަޟިޔަﷲ ޢަންހުގެ ދުވަސްވަރުގަ މި ތާޖު ފޮނުވި. ފޮނުއްވިއިރުގަ ދެން އެ ޣަނީމާ މުދާ ބެހެއްޓި ތަނަކަށް ޢުމަރު ބިން ޚައްޠާބް ރަޟިޔަﷲ ޢަންހު ވަޑައިގެންނެވިއިރުގަ ޢަލީގެފާނާ ދެން އަޞްޙާބު ބޭކަލުންގެ ތެރޭ ކުރިން ތިއްބެވި އެތައް ބޭކަލުން ތިއްބެވި އެތާނގަ. އެތައް ތިއްބެވި. ދެން ޢުމަރުގެފާނަށް އެތަން ފެނިވަޑައިގެންފަ އެކަލޭގެފާނު އުފަލުން ކީރިތި ކުރެއްވުނު. ކީރިތި ކުރެއްވުނު. ކީރިތި ކުރައްވާފަ އެކަލޭގެފާނު މި ވިދާޅުވީ، މުސްލިމުން ތެރޭގަ އަމާނާތްތެރިން މިހާރު އެބަތިބި. މުސްލިމުންގެ ތެރޭގަ ނުވަތަ ތިމަންކަލޭގެފާނުގެ ލަޝްކަރުގެ ތެރޭގަ އަމާނާތްތެރިން އެބަތިބި. ޢަލީގެފާނު މި ވިދާޅުވަނީ ކީކޭތޯ؟ ޢަލީގެފާނު މި ވިދާޅުވަނީ، عففت وعفت الرعية. ކީކޭތޯ އޭގެ މާނައީ؟ މި ޢަރަބި ދެނެވަޑައިގަންނަ ބޭފުޅުން އެނގިވަޑައިގަންނަވާނެ. އެކަމަކު ހުރިހާ ކުދިންނަކަށް ނޭނގޭނެ. عففت وعفت الرعية. ކަލޭގެފާނަކީ ޢިއްފަތްތެރި ބޭކަލަކަށް ވެ ވަޑައިގަތީމާ، ކަލޭގެފާނުގެ ރައްޔިތުން ވެސް ޢިއްފަތްތެރި މީހުންނަށް ވީ. އެ ޢުމަރުގެފާނަކީ ވައްކަން ކުރައްވާ ބޭކަލެއް ކަމުގަ ވީ ނަމަ، ނުވަތަ ޚިޔާނާތްތެރި ވަޑައިގަންނަވާ ބޭކަލެއް ކަމުގަ ވީ ނަމަ، އެކަލޭގެފާނުގެ ހުރިހާ ރައްޔިތުންނަކީ ވެސް ހަމަ އެކަލޭގެފާނު އެ ކުރައްވާ ގޮތަށް ކަންތައްތައް ކުރައްވާ މީހުން ކަމުގަ. އެހެންވީމަ ޢަލީގެފާނު މި ދަންނަވަނީ، عففت وعفت الرعية. އެހެންވީމަ ވެރިން އެ އިޞްލާޙު ވެއްޖެ ކަމުގަ ވާނަމަ، އެ ގައުމެއްގެ ތިބޭ ހުރިހާ ރައްޔިތުން ވެސް އިޞްލާޙު ވާނެ. ވެރިން ފަސާދަ ވެއްޖެ ކަމުގަ ވާނަމަ، އެ ގައުމެއްގެ ތިބި ހުރިހާ ރައްޔިތުން ވެސް ފަސާދަ ވެގެން ދާނެ. ދެން އަޅުގަނޑުމެން މި ބަލާލާނަން މި ފަސާދަ މަގުފަހިވެފައިވާ ތަންތަނުގަ ވަރަށް ގިނަ ކަންތައްތައް ފެންނާނެ. އޭގެ ތެރޭގަ މި ހަމަނުޖެހުމާ، މި ވައްކަމާ، ރިޝްވަތު ދިނުމާ، އަދި ނިކަމެތިން އެމީހުންގެ ހާޖަތްތައް ނުފުއްދިފަ އެކި ގޮތްގޮތަށް އުޅޭނެ. އެއީ އެމީހުންގެ ހާޖަތެއް ފުއްދަން ވާއިރަށް ކޮންމެސް އެއްޗެއް ދީގެން ނޫނީވިޔާ، ކޮންމެސް ކަމެއް ކޮށްދީގެން ނޫނިޔާ ނުވީމަ، މުޅި ތަން އެ ހަމައިން ނެއްޓިގެން ދާތަން ފެނިގެން ދާނެ. އެހެންވީމަ އަޅުގަނޑުމެން މި ކޮންމެސް ވަރަކަށް މި ތަޞައްވުރު ކޮށްލުމަށްޓަކާ، މި މައުޟޫޢު ތަޞައްވުރު ކޮށްލުމަށްޓަކާ ޚުލާޞާކޮށް ނަމަވެސް ބަޔާން ކުރެވުން ކުރިއަށް ގެންދެވޭތޯ ބަލާނަން. ދެން މީގަ މި އަޅުގަނޑުމެންނަށް މި އެންމެ މުހިއްމު މި ދެ ކަމެއްގެ ގޮތުގަ މި އަންނަނީ، އެއްކަމަކީ ދައުލަތުގެ ފައިސާއަށް ޚިޔާނާތްތެރިވުން ނުވަތަ އެ ނުހައްގު ގޮތުގަ ބޭނުން ކުރުން ވަރަށް ބޮޑަށް އާންމުވެގެން ދާނެ އެއްކަމެއް. މި އަޅުގަނޑުމެން ދެކަމަކަށް ރިޝްވަތާ މިކަމާ މި އެންމެ ބޮޑު ދެކަންތައް ގޮތުގަ މި އަންނަނީ. ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމް ދުވަސްވަރު އަޞްޙާބު ބޭކަލުންގެ ތެރެއިން ބޭކަލަކު މި ފޮނުއްވަނީ ޒަކާތުގެ ފައިސާ އެއްކުރައްވަން. ދެން މި ހުރިހާ ބޭފުޅުން އަޑުއައްސަވާފާނެ ޙަދީޘެއް. ފައިސާ އެއްކުރައްވަން ފޮނުއްވެވީމަ ވަޑާންފަ މި ވިދާޅުވަނީ މީ ކަލޭގެފާނަށް ހުރި އެއްޗިއްސޭ ނުވަތަ މީ މުސްލިމުންނަށް ހުރި އެއްޗިއްސޭ، މީ ތިމަންނަގެ އެއްޗިއްސޭ. ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމް ކޯފާ އިސް ކުރައްވާފަ ޚުޠުބާ ދެއްވަމުން ޙަދީޘް ކުރައްވަނީ، ތިބާ ތިބާގެ ގޭގަ، މައިންބަފައިންގެ ގޭގަ އޮތްނަމަ ތީ ލިބޭނެ އެއްޗެއްހޭ، ތިބުނަނީ މި ދައުލަތުގެ އެއްޗިއްސޭ، މި އެއްޗިއްސަކީ ތިމަންނަގެ އެއްޗިއްސޭ. އެހެންވީމަ، މި ދެން މި ވަރަށް ކޯފާ އިސްކުރައްވާ މި ވާހަކަ ބަޔާން ކުރައްވާފަ، މީގެ މުހިއްމުކަން ހުރިވަރުން މި ޙަދީޘް ކުރައްވަނީ، ألا هل بلغت اللهم فاشهد، ﷲ އޭ ހެކިވެވަޑައިގަންނަވާށޭ، ތިމަން ކަލޭގެފާނު މި މީސްތަކުންނަށް އަންގާދެއްވާފީމޭ. އާދެ، މި ދެން އަދި އޭގެ އިތުރުން އިނގޭތޯ، މި އަޅުގަނޑު ބަލާލާއިރުގަ އެ ތަނެއްގެ މި ފަސާދަ އާންމު ވެއްޖިއްޔާ އަލާމާތްތަކެއް ހުންނާނެ. މި އަޅުގަނޑުމެން ފެންނަ މިސާލަކަށް މިތާ ކަރަންޓު ހުރި ކަމަށް ވަންޏާ އަލާމާތްތަކެއް މި ދިއްލިފަ މި. އެ ގައުމެއްގަ ނުވަތަ އެ ތަނެއްގަ ފަސާދަ ހުރި ކަމުގަ ވާނަމަ ފެންނަ އަލާމާތްތަކެއް އެބަހުރި. އޭގެ ތެރޭގަ އެންމެ ބޮޑު އެއްކަންތައް ރިޝްވަތު. އެ ރިޝްވަތު އެ މާ ބޮޑު އެއްޗަކަށް ނުވާނެ. ހަމަ އެންމެން އެއްކަ މި ހޮޓަލަށް ގޮއްސަ ކަޅެއް ބޯލާފަ ދެން ރިޝްވަތު އެކަކު ހަމަ އެންމެން ކުރިމަތީގަސް ކުރާނެ ކަން. އެ އެއްކަން. ދެވަނަ ކަމަކީ ކޮންމެ ކަމެއް ކުރުމަށް ވެސް ކޮންމެވެސް ބޮޑު މީހެއްގެ ރުހުން ހޯދަންޖެހޭ. ކޮންމެސް މަތީ ފަރާތަކަށް ކާރިއަށް ގޮއްސަ ކޮންމެ ސިއްރު ސިއްރު ވާހަކަތަކެއް ދައްކައިގެން އޭނަ ފޯނެއް ކޮށްގެން ކޮންމެސް އެކަން ގޮއްސަ މި ކަންތައް ކުރާ. މި އެތަނެއް ފަސާދަ ވެއްޖިއްޔާ ކުރެވޭ ކަންތައްތައް. ތިންވަނަ ކަމަކީ ކަންކަމުގެ މައްޗަށް ވަކި ބައެއްގެ ނުފޫޒު އޮތުން. އޭގެ މާނައަކީ އެ ގައުމެއްގެ ވަކި ބަޔަކު މި ނުފޫޒު ފޯރުވައިގެން އެ ގައުމުގެ ކޮންޓްރޯލް ކުރަމުން ދާނެ. އެ ކޮންމެ މުއައްސަސާއަކަށް ވިޔަސް ކޮންމެ ތަނަކަށް ވިޔަސް ވަކި ބަޔަކު އެ ބައެއްގެ ނުފޫޒު ފޯރުވައިގެން އެތަނެއް ކޮންޓްރޯލް ކުރީމާ އާންމު ރައްޔިތުންނަށް ވަރަށް އުނދަގޫވާނެ އެތާން އުޅެ. ދެން އެ މި ދަންނަވާ މީހުންނާ ވާހަކަ ދައްކަން ކަންތައް ކުރަން. ދެން އަނެއް ކަމަކަށް މި އޮންނަނީ ރަސްމީ ގަޑީގަ އޮފީސްތަކުގެ މަސައްކަތް ރަނގަޅަށް ނުކުރުން. ދެން އަޅުގަނޑު ބަލަންވީ އަޅުގަނޑުމެންނަށް މި އެއްޗެއްތައް އެޕްލައި ވާތޯ ނުވާތޯ. އަޅުގަނޑު ރާއްޖޭ ވާހަކަ ނޫން މި ދައްކަނީ. މި އާންމު ވާހަކަ މި ދައްކަނީ. އަޅުގަނޑުމެންގެ ތެރޭގަ މި ކަންތައްތައް މިހެން އޮތިއްޔާ އޭގެ މާނައަކީ އަޅުގަނޑުމެން ތެރޭގަ އެބައޮތޭ މި ކަންތައް. އެ ފުރަތަމަ ކަމަކީ، މި ކަމަކީ ހަތަރުވަނަ ކަމަކީ އޮންނަނީ ރަސްމީ ގަޑީގަ އޮފީސްތަކުގެ މަސައްކަތް ރަނގަޅަށް ނުކޮށް، އިތުރު ގަޑިތައް ނުވަތަ އެހެން ވަގުތުތަކުގަ މަސައްކަތް ކުރުމަށް ބާރުއެޅުން. ދެން މި އޮންނަނީ އެއްވެސް މުއައްސަސާއަކަށް ގާނޫނުތަކާ ގަވާއިދުތަކަށް ހުރުމަތްތެރިކޮށް ނުހިތާ އަމިއްލައަށް ހުރިހާ ކަމެއް ކުރުން. މި ފަސާދަ އެތަނެއްގަ އާންމު ވެއްޖެ ކަންތައް ހިނގާ ގޮތް. އެއްވެސް މުއައްސަސާއެއް އެއީ ގާނޫނުތަކާ ގަވާއިދުތަކަށް ނުބަލާނެ، އެބަޔަކަށް ފެންނަ ގޮތަކަށް އެކަން ކުރުން. ދެން މިއޮތީ އާންމު ރައްޔިތުންގެ މުދާ އަތުޖެހުނު ކޮންމެ ތަނަކުން ނެގުން. ރައްޔިތުންގެ މުދާ އެ ދެން ބާރުގަދަ ބަޔަކު އުޅޭނެ. އޭގެ އެމީހުން މި ހަދާ ގޮތަކީ ރައްޔިތުންގެ މުދާ ނަގާނެ. މި އިލްމުވެރިން ވިދާޅުވެފަ ހުރި ކަންތައްތައް އެތަނެއް އެއީ ފަސާދަވެފަ އޮތިއްޔާ، ނުވަތަ ކަރަޕްޝަނާ މިނޫންވެސް މިފަކަހަލަ ކޮންމެ ކަމެއްގަ އެ މި ޝަރުތުތައް ނުވަތަ މި އަލާމާތްތައް އެތަނުން ފެނިގެން ދާނެ. ވެސް. ދެން މާ އަޅުމެން ބަލާލާއިރު، މީގެ އެންމެ މުހިއްމު އެއްކަމަކަށް މި އަންނަނީ ރިޝްވަތު. ރިޝްވަތަކީ ކޯންޗެއްތޯ؟ އެ ރިޝްވަތަކީ މި ދެ ލަފްޒެއް ކީރިތި ޤުރުއާނުގަ މި ޝަރީ، މި ނައްސުތަކުގެ އެބައާދޭ ޙަދީޘާ ޤުރުއާނުގަ. އެއީ މި ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމް ޙަދީޘް އެބައޮވޭ މި ރިޝްވަތު ދޭ މީހާ، ރިޝްވަތު ނަގާ މީހާޔާ ނަރަކައިގައި ވަނީ ނުވަތަ ﷲ ލަޢުނަތް ލެއްވި، ލަޢުނަތް ލެއްވި. އެއީ އަދި މާ ބިރުވެރި ކަމެއް. އެހެންވީމަ، އެއްކަމަކަށް މި އަންނަނީ ރިޝްވަތު، އަނެއްކަމަކަށް މި އަންނަނީ، އަނެއް މި ލަފްޒަކަށް މި އަންނަނީ، އަހްލުލް ކިތާބިންގެ ތެރެއިން މީހުން، އެމީހުން މި ސުޙްތު ކައި އުޅުނު ވާހަކަ. މި ދެ ލަފްޒު މި ބޭނުން ކުރެވެނީ، އާންމުކޮށް ބުނާ ކަމަށް ވަންޏާ ދޭއްޗެއް ވެސް ބުނެވިދާނެ ރިޝްވަތޭ. އެހެންނަމަވެސް، އިލްމުވެރިން މީގަ ތަފާތު ކުރައްވާފަ ހުންނަނީ، މި ރިޝްވަތަކީ ދެމީހުން ފާފަވެރިވާ ގޮތަށް ނަގާ އެއްޗިއްސޭ. އޭގެ މާނަޔަކީ ދޭ މީހާ މި ދެނީ އޭނަޔަށް ހައްގުނުވާ އެއްޗެއް ހޯދުމަށްޓަކާ އެ ހައްގު މި އެހެން މީހެއްގެ ހައްގު ނިގުޅާގަތުމަށް. މިސާލަކަށް ވަޒީފާއަކަށް މީހަކު ވަންނަން ބޭނުންވީމަ، މި އޭނަޔަށްވުރެން މި ރަނގަޅު މީހުން ތިބިކަމަށް އެނގެންޏާ އެހެން ވެއްޖީވިއްޔާ އެއްކަލަ ވަޒީފާ ދޭ މީހާޔަށް، ދައުލަތުގެ ވަޒީފާ ދޭން ހުންނަ މީހާޔަށް ފައިސާ ދީ ބަހައްޓާފަ މި ބުނަނީ ތިމަންނައަށް އެ ވަޒީފާ ހަމަޖައްސާދޭނެ، ހަމަޖައްސާދޭނެ. އެހެން މީގެ ދެމީހުން ވެސް ފާފަވެރިވާނެ. އަދި މެދުގަ ދޭތެރޭގަ މީހަކު އުޅޭ ކަމަށް ވަންޏާ އެމީހާ ވެސް އެ ފާފަވެރިއެއް. މާތް ﷲ ލަޢުނަތް ލެއްވި މީހެއް އޭގަ މި އެކަން ކުރުމަށްޓަކާ އުޅޭ މީހާ ވެސް. ދެން ސުޙްތު މި އިލްމުވެރިން ވިދާޅުވަނީ އެއީ މީހުންނަށް އެމީހުންގެ ކަމެއް، މިސާލަކަށް މީހަކު މަރުވީމަ ސަހަރާގަ ވަޅުލަން އެބަޖެހޭ، ވަޅުލުމުގެ ހުއްދަ ލިބެން އަންނަނީ ރިޝްވަތެއް ދީގެން. ދެން އެހެންވީމަ ވާގޮތަކީ އޭނަ އެނޫން ގޮތެއް ނުވޭ ދިނީމަ އެ ދޭ މީހާ ފާފައެއް ނުވާނެ، އެޔަށް މި ކިޔަނީ ސުޙްތޭ. އެކަމު ނަގާ މީހާ އެ ކުރަނީ ހަމަ އެއްކަލަ ހަމަ ރިޝްވަތުގެ ޢަމަލެކޭ. އެޔަށް ކީރިތި ޤުރުއާނުގަ މި އަންނަނީ ބަނީ އިސްރާއީލް ބާގާގެ މީހުން ސުޙްތު ކޭ ވާހަކަ މި އަހްލުލް ކިތާބުގެ މީހުން. އެހެންވީމަ މި ދެ ކަންތައް މި އާންމުކޮށް މި އޮންނަ އެންމެ މުހިއްމު މި ދެ މި ސިފަޔަކީ މީގެ ތެރޭގަ މި ހައްގު ނޫން ގޮތުގަ މި ވަޒީފާ ހޯދަން ކަމުގަ ވިޔަސް، ފައިސާ ހޯދަން ކަމުގަ ވިޔަސް، ނުވަތަ އެހެން ކަމެއް ކުރަން ކަމުގަ ވިޔަސް ކުރާ ކަންތައްތަކަށް މި ކިޔަނީ ރިޝްވަތޭ، މި ސުޙްތޭ. ސުޙްތު މި ކިޔަނީ މި ނުހައްގުން މީހުންގެ ފައިސާ އަތުލައިގަތުމަށް ކުރާ ކަމަކަށް މި ކިޔަނީ. ދެން އަޅުގަނޑުމެން ބަލާލަމާ ހިނގާ މި ރޯދަ މަހާ ގުޅުން ހުރި މި ކިހާވަރަކަށްތޯ މި މައުޟޫ ރޯދަ މަހާ ގުޅުން މި ހުންނަނީ. މި އަޅުގަނޑުވެސް މި މައުޟޫއަށް ބަލާލިއިރު އަޅުގަނޑަކަށް މިހާ ބޮޑު ގުޅުމެއް ހުންނަ ކަމެއް ކަމަށް އެނގިފަކާ ނެތް. އެހެންނަމަވެސް މިއާ ބެހޭ ގޮތުން ބަލާލިއިރު، މާތް ﷲ ކީރިތި ޤުރުއާނުގަ ބަޤަރާ ސޫރަތުގެ މި 188 ވަނަ އާޔަތުގަ މި ވަޙީ ކުރައްވަނީ، "ولا تأكلوا أموالكم بينكم بالباطل وتدلوا بها إلى الحكام لتأكلوا فريقا من أموال الناس بالإثم وأنتم تعلمون." މި އާޔަތުގަ މި ރިޝްވަތުގެ ވާހަކަ، ވެރިންނަށް ފައިސާ ދީގެން ޙުކުމް ބަދަލުކޮށްލާ ވާހަކަ މި އަންނަނީ، ރޯދާގެ ޙުކުމްތައް ބަޔާން ކުރެވުމަށްފަހު. ރޯދާގެ ޙުކުމްތައް ބަޔާން ކުރެވުމަށްފަހު. އެހެންވީމަ، ޢިލްމުވެރިން ވިދާޅުވަނީ، މިއާ ދެން އޭގެ ފަހުން ޙައްޖުގެ ވާހަކަޔާ، ހަނދުގެ ވާހަކަޔާ، މި ވާހަކަތައް މި އަންނަނީ. މި ކިހާވަރަކަށްތޯ ރޯދަޔާ މި ގުޅުން ހުންނަނީ؟ ބައެއް ޢިލްމުވެރިން ވިދާޅުވަނީ، މީގަ މި އިޝާރާތް ކުރައްވަނީ، މާތް ﷲ ރޯދަ މަހު އެހެން މަސްމަހު ހުއްދަ ކަންތައްތައް، ކެއުމާ ބުއިމަކީ ހުއްދަ ކަމެއް. މި އަނބިފިރިކަމުގެ ގުޅުން ހިންގުމަކީ ހުއްދަ ކަމެއް. އަދި އެހެން މި ހުރިހާ ކަމަކު ހުއްދަ ވަރަށް ގިނަ ކަންތައްތައް ރޯދަ މަހު މިއޮތީ ރޯދަޔަށްޓަކާ މަނާކުރެވިފައި. އެހެންވީމަ، ތިޔަބައިމީހުން ރޯދަ ހިފާށޭ. ދެން އޭގެ ފަހުން މި އާޔަތް މި ބަޔާން ކުރައްވަނީ، ރޯދައިގަ ތިކަންތައްތަކުން ދުރުވި ގޮތަށް މީ މީހުންގެ މުދާ ބާޠިލް ގޮތުގަ ކެއުމަކީ، ރިޝްވަތު ނަގާގެންނާ އެކި ގޮތްގޮތުން ކެއުމަކީ މީ ގޯސް ކަމެކޭ، މިކަމުން އެބަޖެހޭ ދުރުވަން. އެހެންނޫނީ ވިއްޔާ ތި ރޯދަ ހިފުމަކީ އަދި މީ އޭގެ ސަވާބު އެބަ މާ ބޮޑެތި ފާފަތަކޭ މި އަންނަނީ. ކުރީގަ ތި ދުރުވީ މާތް ﷲ ހުއްދަ ކުރައްވާފައިވާ ކަންތައްތަކުންނޭ. އެހެންވީމަ މިހާރު ތި ތަޤްވާވެރިކަމުގެ މައްސަރެކޭ އެއީ. އެ މައްސަރުގަ ތަޤްވާވެރިކަމުގެ ސިފައެއް ލިބިފަ ހުރީ ވިއްޔާ އެބަޖެހޭ މި ސިފަތަކުން ދުރުވާން. ދެން އޭގެ ފަހުގަ ޙައްޖުގެ ވާހަކަޔާ އެއްޗެހި ބަޔާން ކުރައްވާފަ މިވަނީ. އެހެންވީމަ ޢިލްމުވެރިން ވިދާޅުވަނީ މީގެ ހުރި ގުޅުމަކީ އެއްޔޭ. އެއީ މި ކީރިތި ޤުރުއާނުގަ އާޔަތްތައް ތަރުތީބު ހުންނަ ގޮތަށް ބަލާއިރު، ޢިލްމުވެރިން ވަރަށް ބޮޑަށް ގެންނަވާފަ ހުންނާނެ އެއް އާޔަތާ އަނެއް އާޔަތާ ހުންނަ ގުޅުމާ މި ކަންތައްތަކުން. އެހެންވީމަ މީގެން މި ދޭހަކޮށްދެނީ ރޯދަމަހު މި ތިޔަބައިމީހުން ގޯސް ކަންތައްތަކުން، ގޯސް ކަންތައްތަކުން ރޯދައިގެ ސަބަބުން މަނާ ކުރެވިފަ ހުރި ރަނގަޅު ކަންތައްތަކުން ދުރުވި ގޮތަށް މި މީހުންގެ މުދާ ބާޠިލް ގޮތުގަ ކެއުމާ މި ކަންތައްތަކުން ދުރުވާށޭ. ފަސާދަ ހުއްޓުވުމަށް ކުރާ މަސައްކަތް. މި އަޅުގަނޑުމެން މި ފަސާދައިގެ މި ދުނިޔެވީ ގެއްލުންތަކަށް މި ބަލާލާއިރު، ފަސާދައިގެ ދުނިޔެވީ ގެއްލުންތަކުގެ ތެރޭގަ އަޅުގަނޑުމެން މި ކުރި މި ފަސާދަ އާންމުވުމާ، މީހުންގެ ހައްގުތައް ގެއްލުމާ، މިހެން ގޮސް ވަރަށް ގިނަ ކަންތައްތައް އެބަވޭ. އަދި އޭގެ އިތުރުން މި މިހާރުގެ ދިރާސާތަކުން ހަމަ އެ ދައްކާ ގޮތުގަ މި އުފެއްދުންތެރިކަމާ މިކަންތައްތަކަކީ ދަށްވެގެން ދިޔުމާ، ގައުމުތައް މި ފަސާދައިގެ މި އެންމެ ގޯސްކޮށް އުޅޭ ގައުމުތައް ތަރައްގީވުމުގެ ވެސް ދަށްވުމާ، މި ހުރިހާ ކަމަކީ މީހުންގެ ދިރިއުޅުމުގެ ހާލަތު ދަށްވުމާ، އެ ގައުމުތަކުން މީހުންތައް މި ފުރާނަ އަތްމައްޗަށް ލައިގެން އެހެން ތަންތަނަށް ހިޖުރަ ކުރަން އުޅުމާ، މި ހުރިހާ ކަމަކީ މި ފަސާދައިގެ ނޭދެވޭ އަސަރު. ބައެއް މީހުން އެހެރަ މި ކުދިކުދި ބޮއްކުރާ އެއްޗެހީގަ އެ ރަށް ދޫކޮށްލާފަ ފުރަން މިދަނީ. އަރާއިރު އެނގޭ ކަނޑުން ސަލާމަތްވާނީ ކިތައް މީހުންތޯ އެވަރު ނޭނގޭ ހާލަތުގަ މި އުޅެނީ ފަސާދައިގެ ކަންތައްތައް ބޮޑުވެގެން. އެހެންވީމަ އެއީ ފަސާދައިގެ ދުނިޔެވީ ގެއްލުން. އަޅުގަނޑުމެން އުޚްރަވީ ގެއްލުމަށް ބަލާލާއިރު، މި ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ ޙަދީޘް ކުރައްވާފަނީ، ކުރިން މި އިޝާރާތް ކޮށްލެވިއްޖެ، މި ޙަރާން އެއްޗެއް ކައިގެން މަސް ޖަހާފަ ހުރި މަހެއް ސުވަރުގެއަކަށް ނުވަންނާނެ. މާތް ﷲ ޙަރާން ކުރައްވާފަނީ ސުވަރުގެއަށް. އެހެންވީމަ އެއީ ސުވަރުގެ ވަނުމަށް އަޅުގަނޑުމެންނަށް އޮތް ހުރަހެއް. ދެން ހަމަ އެގޮތަށް މި ދުޢާ އިޖާބައެއް ނުކުރައްވާނެ ކަމަށް. މި މީހަކު، މި ދަތުރުވެރިން އާންމުކޮށް ބޯހޮޔައިފަ މިހެން ހުންނަ މީހުންގެ ދުޢާ އިޖާބަ ކުރައްވާނެ ކަމަށް، ދަތުރު އުޅޭ މީހުންނާ އަދި ނިކަމެތިންގެ ދުޢާ އިޖާބަ ކުރައްވާނެ ކަމަށް އެބަވޭ. މި އެހެން ނަމަވެސް މި މީހުންގެ ހައްގުތަކަށް އަރައިގަނެ ނުވަތަ ޙަރާމް ފައިސާ ބޭނުންކޮށްގެން މި ރިޝްވަތު އެއްޗެހި ކައިގެން މިކަންތައްތަކުގަ އުޅޭ މީހުންގެ ދުޢާ އިޖާބަ ނުކުރައްވާނެ ކަމަށް ޙަދީޘްތަކުން އެބަ ދޭހަވޭ. އެހެންވީމަ މި އޭނަގެ މި އާޚިރަތް ބަރުބާދުވާނެ ކަމެއް ގޮތުގަ. މި އަދި އަޅުގަނޑު އެއްޗެއް އިތުރުކޮށްލާނެ އިނގޭތޯ. މިހާރު ފައްޔާޒް ދެންމެ ވިދާޅުދެއްވީ ޤުރުއާނާ ސުންނަތަށް އަލީ. އަޅުގަނޑު ޢިލްމުވެރިން ވިދާޅުވެފަ ހުރި ބަސްފުޅުތަކަށް ދަންނަވާފާނަން. މި ޔޫސުފް ބުން އަސްބާޠް ކިޔާ ބޭކަލަކު. ޔޫސުފް ބުން އަސްބާޠް. މި ބޭކަލް މީނަ ވިދާޅުވެފަ އޮންނަނީ ޒުވާން ކުދިން. އިނގޭތޯ މިތާނގަ މިތިބީ ހައްތާސް ޒުވާން ކުދިން. ޒުވާން ކުދިން ނުވަތަ ޒުވާނަކު އަޅުކަން ކުރަން ފެށީމާ، އޭގެ މާނަޔަކީ ރޯދަ ހިފާ، މި ނަމާދުކޮށް، ދެން ހަމަ ﷲ އަންގަވާފާ ހުރިހާ ކަމެއް އޭނަ ކުރަން ފެށީމާ، އިބްލީސް އިނގޭތޯ މި ކުދިން އަޑުއައްސަވައްޗޭ މި ވާހަކަ، މި ކުދިންނަށް ކިޔާދޭ ވާހަކަ. އިބްލީސް އޭނަގެ އަޢުވާނުން ގާތުގަ ބުނާނެ، މީނަ ކައިބޮއެ އުޅެނީ ކޯޗެއްތޯ ބަލާށޭ. ކޮން ގޮތަކަށް؟ އޭ މާނަޔަކީ ޙަރާމް ގޮތުގަ އެއްޗެއް ހޯދައިގެން ކަނީތޯ ނުވަތަ ޙަލާލު ގޮތުގަތޯ އޭނަ އެއްޗެހި ކަނީ. ޙަލާލު ގޮތުގަ މަސައްކަތްކޮށްގެން ހޯދާ އެއްޗެއްތޯ ކަނީ ނުވަތަ ޙަރާމް ގޮތުގަ އޭނަ ހޯދާ އެއްޗެއްތޯ ކަނީ. އޭނަ ޙަރާމް ގޮތުގަ އެއްޗެއްތައް ހޯދަން ކާކަމަންޏާ ކަލޭމެންނާ ބެހޭ ކަމެއް ނޫން. ކަލޭމެން އަރާމު ކުރާށޭ. އެ ކީއްވެތޯ؟ އެ ސަބަބަކަށް ވަނީ އޭނަ ކިތަންމެ ހެޔޮ ކަންތައްތަކެއް ކުރިކަމުގަ ވިޔަސް، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އޭނަގެ އަޅުކަމެއް ގަބޫލެއް ނުކުރައްވާ. ކީއްވެތޯ؟ އޭނަ އެ ކުރާ އެ ކީއްވެތޯ؟ ދެންމެ ފައްޔާޒު ވިދާޅުވެއްޖެ. ޙަލާލު އެއްޗެއް ކައިގެން ކުރާ ދުޢާ ނޫނިއްޔާ ﷲ އިޖާބަ ނުކުރައްވާނެ. إن الله طيب لا يقبل إلا طيبا. ﷲ މުސްތަހިރުވެވޮޑިގަންނަވާ ހުރިހާ ގޯސް ކަންތައް. އެހެން ﷲ އެދިވޮޑިގަންނަވަނީ، ﷲ ބޭނުންވެވޮޑިގަންނަވަނީ، އެކަލާނގެ ދުޢާ ކުރާ މީހާ އެކަލާނގެ އަޅުތަކުން ތެރެއިން އެއީ ރީތި ގޮތުގަ ރަނގަޅު ގޮތުގަ އެކަން ކުރަން. ފަސާދަ ބާޠިލު އެއްޗެއް ޙަރާމް އެއްޗެއް ކައިގެން ކުރާ ދުޢާ ﷲ އިޖާބަ ނުކުރައްވާ. އެހެންވީމާ، ޝައިޠާނާ މި ބުނަނީ އޭނަގެ އަޢުވާނުން ކާރީގަ ކަލޭމެން އިތުރަށް މަސައްކަތް ކުރާނެ ޖާގައެއް ނެތޭ. އޭނަ އެ ކުރާ ކަންތައްތަކަކީ އެއީ ބޭކާރު ކަންތައްތަކެކޭ. އެހެންވީމާ، ކަލޭމެން އޭނަ މަގުފުރައްދަން ނޫން ނަރަކަޔަށް ވައްދާކަށް އެއްވެސް މަސައްކަތެއް ކުރާނެ ކަމެއް ނެތޭ. ހަމަ އެގޮތަށް އަލްއިމާމު ޒަހަބީ ރަޙިމަހުﷲ ވިދާޅުވަނީ، العبادة مع أكل الحرام كالبناء على أمواج البحار. ޙަރާމް އެއްޗެހި ކައިގެން އަޅުކަން ކުރާ މީހާ، އެފަދަ މީހެއްގެ މިސާލަކީ، ކަނޑުގެ ރާޅުތަކު މަތީގަ ބިނާއެއް ހަދާ މީހެއްގެ މިސާލެއް. ކިހާ ރަނގަޅު މާނަ ނޫންތޯ؟ ބިނާ ހިމަ ކިހާ ވަރަކަށް މައްޗަށް ނެގޭނެ؟ 25 ބުރިއަށް 40 ބުރިއަށް ނެގޭނެ ނޫންތޯ؟ އޭނަ މި ކުރާ ކަމަކީ ބޭކާރު ކަމެއް. އަދި ވިދާޅުވަނީ، مع أكل الحرام. مع أكل الحرام، ޙަރާމް ތަކެތި ކަމުން އެ ޢިބާދަތް ނުވަތަ އަޅުކަން ކުރާ މީހާ، العبادة مع أكل الحرام كالبناء، ކޮންތާކު؟ على أمواج البحار. ކަނޑުގެ ރާޅުގަނޑު މަތީގަ އޭނަ ބިނާ ކުރާ މީހެއްގެ މިސާލެއް. އެހެންވީމަ މީ އަޅުގަނޑުމެން ވިސްނަން އެބަޖެހޭ، އަޅުގަނޑުމެން ފިކުރު ކުރަން އެބަޖެހޭ، އަޅުގަނޑުމެންނަށް މިހާރު މި އުޅެވެނީ ކޮންކަހަލަ ދުނިޔެއެއްގަތޯ، އަޅުގަނޑުމެންނަށް މި ކެވެނީ ކޯޗެއްތޯ، އަޅުގަނޑުމެންނަށް ނުކެވެނީ ކޯޗެއްތޯ. ބައްލަވާ، ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ ޙަދީޘްފުޅު ކުރައްވަނީ ކީކޭތޯ؟ يأتي على الناس زمان. މީސްތަކުންގެ މައްޗަށް ޒަމާނެއް އަންނާނެ. މިއޮތީ އެ ޒަމާން އައިއްސަ. لا يبالي المرء ما أخذ منه أمن الحلال أم من الحرام. މީސްތަކުން މައްޗަށް ޒަމާނެއް އަންނާނެ، އެ ޒަމާނުގަ ދިރިއުޅޭ މީހުން ނުވަތަ އެ މީހުން ނުބަލާނެ އޭނައަށް އޭތި އެ ލިބުނު ކޮން ގޮތަކުން ކަމެއް. އޭނައަށް އެ ލިބުނު އެއްޗަކީ އެ ޙަރާމް ގޮތުގަ ލިބުނު އެއްޗެއްތޯ، އޭނައަށް އެ ލިބުނު އެއްޗަކީ އެއީ ޙަލާލު ގޮތުގަ ލިބުނު އެއްޗެއްތޯ. މީ އަޅުގަނޑުމެންނަށް މިހާރު މިއޮތީ އެ ޒަމާން އައިއްސަ. އަޅުގަނޑުމެން އަމިއްލައަށް ވިސްނާލަމާ ހިނގާ، އަޅުގަނޑުމެން އަމިއްލައަށް ބަލަމާ ހިނގާ، އަޅުގަނޑުމެންގެ މުޖްތަމަޢުގަ މިކަން އޮތީ ކޮން ގޮތަކަށްތޯ. އެކަކުވެސް ބަލައެއް ނުލޭ. އެކަކުވެސް އަހާ ނުލާނެ. ތިބޭފުޅުން އަޑުއައްސަވާނެ އަބޫބަކުރު ޞިއްދީޤު ރަޟިޔަﷲ ޢަންހު ކަންތައްތައް ކުރެއްވި ގޮތް. އެކަލޭގެފާނު ގެންގުޅުއްވި އަޅެއް އޭނަ މިނިވަން ކޮށްގެން އެތައް ޒަމާނެއް ވަންދެން އޭނަ ގޮސް ހުރެ ބަހައްޓާފަ، އޭނަ އެއްދުވަހު އައީ އަބޫބަކުރު ޞިއްދީޤު ރަޟިޔަﷲ ޢަންހުގެ އަރިހަށް. އައިއްސަ އޭނަ ކާއެއްޗެތަކެއް ދިއްކޮށްލި. އަބޫބަކުރު ޞިއްދީޤު ރަޟިޔަﷲ ޢަންހު އޭތި ފަރީއްކުޅުއްވި. އަބޫބަކުރު ޞިއްދީޤު ރަޟިޔަﷲ ޢަންހަކީ ދުވަހަކުވެސް އެގޮތަށް މީހަކު އެއްޗެއް ގެނެސް ދީފި ކަމުގަ ވާނަމަ، އެ ކޮންތާކުން ގެނައި އެއްޗެއްތޯ އެކަލޭފާނު ސުވާލު ކުރައްވާ. އެކަމަ އެދުވަހު އެކަލޭފާނު ސުވާލެއް ނުކުރައްވާ. އެއްކަލަ އަޅުމީހާ މި ދަންނަވަނީ އަބޫބަކުރު ޞިއްދީޤު ރަޟިޔަﷲ ޢަންހު ކީއްވެ ހެއްޔޭ މިއަދު ކަލޭފާނު ސުވާލު ނުކުރެއްވީ؟ ވިދާޅުވި ކީކޭތޯ؟ ކިހިނެއްހޭ ވީ؟ ކޮންގޮތަކުން ކަލޭ ހޯދަން ގެނައި އެއްޗެއް ހެއްޔޭ؟ އޭނަ މި ދަންނަވަނީ ތިމަންނައަކީ ތިމަންނަ އިސްލާމް ނުވެ ކުރީގަ ހުރި އިރުގަ މި ކަހީނުން ކުރާ، ކަހީނުކަން ކުރުކޮށް އުޅުނު މީހެކޭ، ނުވަތަ ސިހުރު ކަންތައްތައް ކޮށް އުޅުނު މީހެކޭ، ތިމަންނަ އެ ދުވަސްވަރުގަ ކަމެއް ކޮށްދިން މީހަކާ ބައްދަލުވީމާ، އޭނަ ތިމަންނައަށް ހަދިޔާ ދިން އެއްޗެކޭ، އޭ ތިމަން ކަލޭގެފާނު އަރިހަށް ގެނެސް މި ދިނީ. ކިހިނެއްތޯ އެކަލޭގެފާނު ކަންތައް ކުރެއްވީ؟ އެކަލޭގެފާނު އަނގަ ތެރެއަށް އިނގިލި ކޮށްޕާލައްވާފަ، އެކަލޭގެފާނު ގޮހޮރުގެ ތެރޭގަ ހުރި ހުރިހާ އެއްޗެއް ބޭރު ކުރެއްވި. ކީކޭތޯ ވިދާޅުވި؟ މިގޮތަށް ހެއްދެވުމުގަ ތިމަން ކަލޭގެފާނުގެ 100 ފުރާނަ ހުރެފަ، ކޮންމެ ފުރާނައެއް ވަކި ވަކިން ނުކުތްކަމުގަ ވިޔަސް ތިމަން ކަލޭގެފާނު ގޮހޮރު ތެރޭގަ މި އެއްޗެއްތައް ނުބެހެއްޓީ. ބައްލަވާ. ދެން އަޅުގަނޑުމެން ތެރޭ ބައެއް މީހުން ބުނާނެ، އެއީ އަޞްޙާބު ބޭކަލުން. އަޞްޙާބު ބޭކަލުންނަކީ އިންސާނުން ނޫންތޯ؟ މަލާއިކަތުންތޯ އެއީ؟ މަލާއިކަތުން. އަޅުގަނޑުމެން ވެސް ޞިއްދީޤުންނާ ޝަހީދުންނާ އަޞްޙާބުބޭކަލުންގެ ދަރަޖައެއް އަޅުގަނޑުމެން ދެވިދާނެ އިނގޭތޯ؟ ހިތްވަރު ކޮށްލަނިކޮށް. ހިތްވަރު ކުރަން މި ޖެހެނީ. އެކަމަ އަޅުގަނޑުމެންނަށް މިވަނީ އެހެނެއް ނޫނޭ. އަޅުގަނޑުމެން ހުރިހާ ކަމަކަސް މި އަންނަނީ އިޓްސް އޯކޭ. އެ ކަމަކު ނުދާނެ. ހުރިހާ އެއްޗެއް ވެސް އިޓްސް އޯކޭ ވެގެން ނުވާނެ. އެހެން ވާތީ މި ހުރިހާ ކަމެއް ވެސް އަޅުގަނޑުމެންނަށް މިހާރު މި ވަނީ. މި ފަސާދަ ހުއްޓުވުމަށް ކުރެވިދާނެ ކަންތައްތައް ދެން އަޅުގަނޑުމެން ވަރަށް ކުރުކުރުކޮށް ގެންދާނަން ގަޑި ޖެހޭތީވެ. މި އޭގެ ތެރޭގަ މި އިދާރީ، މި އެންމެ ފުރަތަމަ އެއްކަމަކީ މި ޖީލް ބިނާކުރުމުގަ އަޚްލާގީ ކަންތައްތައް ރަނގަޅުކުރުން. އެއީ މީގެ އެންމެ މުހިއްމު އެއް ސިފަޔަކީ، އިންސާނެއްގަ ހުންނަން ޖެހޭ އެންމެ މުހިއްމު އެއް ސިފަޔަކީ ލަދުވެތިކަން. ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމް ޙަދީޘް ކުރައްވާފަ އޮންނަނީ، "إذا لم تستح فاصنع ما شئت." ލަދު ނުގަންނަ މީހަކު ބޭނުން ކަމެއް ކުރާނެ. ދެން އަދި މި އަޞްޙާބު ބޭކަލުންގެ ތެރެއިން އަޞްޙާބު ބޭކަލަކު މީހަކު އޭނަޔަށް ލިބެންޖެހޭ ދަރަންޏެއް ނުވަތަ އެއްޗެއް ނުލިބިގެން އެ ވާހަކަ މި ދައްކަން ލަދުން މި ހުންނަނީ. ހުންނާތީވެ އެހެން މީހަކު އޭނަ މި ނަސޭހަތް ދެނީ ކަލޭ ލަދު ގަންނާކަށް ނުވާނެ ކަލޭގެ އެއްޗެއް ހޯދަން އުޅޭކަށް. ޙަދީޘް ކުރެއްވި ތިޔަ ނަސޭހަތް އޭނަ ނުދޭށޭ. އެއީ ލަދުގެ ނަތީޖާއެއް، އޭގެން ނުނިކުންނާނެ ހެވެއް ނޫނިއްޔަކާ. އެހެންވީމަ ބައެއް ފަހަރަށް މި ވާގޮތަކީ އަޅުގަނޑުމެން ތަރުބިޔަތުގަ ކެރޭ ކުދިންނަށް ހަދަން އުޅޭއިރު، މި ލަދު ކެނޑުމާ، ހަޔާތް ކެނޑުމާ، ކެރުމާ މި ދޭތެރޭގަ މި ރަނގަޅު ފާލަމެއް ނީންނާނެ، ވާހަކައަކީ ބޯޑަރެއް ނީންނާނެ. އެހެންވީމަ މި ދޭތި ވަރަށް ތަފާތު، އެހެންވީމަ މި ވަރަށް މުހިއްމު ކަމެއް އެއީ މި ލަދުވެތި ސިފަ. އެއީ ގޯސް ކަންތައްތައް ކުރަން ލަދުގަންނަން ޖެހޭނެ އަބަދުވެސް. އެހެންވީމަ އެ ސިފަ އަޅުގަނޑުމެން މުސްލިމުންގެ ތެރޭގަ ނެތީވިއްޔާ، ދެން ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ ޙަދީޘް ކުރެއްވި ގޮތަށް، "إذا لم تستح فاصنع ما شئت." ދެން އޭގެ އިތުރުން މި ނިޒާމްތަކުގެ ތެރޭގަ ވެރިންނަށް ތިބޭ މީހުން ޒިންމާދާރުވުމަކީ، އެއީ އެމީހުންގެ މަސްއޫލިއްޔަތު އަދާކުރުމަކަށް ވާނީ، އޭގެ ދަށުގެ ތިބި މީހުންގެ ކަންތައްތައް ބެލުމާ، މި ހަވާލުވެފަ ތިބޭ މީހުން ކޮންމެ މީހަކުވެސް އެމީހެއްގެ ބެލުމުގެ ދަށުގަވާ މީހުންގެ ޒިންމާ ފުރިހަމައިން އަދާކުރެވޭނީ، އެމީހުންގެ ހައްގުތައް އަދާކޮށްގެން. ދެން އެހެން ގޮސް ވަރަށް ގިނަ ކަންތައްތައް މިއާ ގުޅުން ހުރި، ވަރަށް ކުރުކޮށް، ވަރަށް އެންމެ މިނިޓެއް. އަޅުގަނޑު ދަންނަވަން އުޅުނު ވާހަކައަކީ މި ފަސާދަ ހުއްޓުވުމަށްޓަކާ އަޅުގަނޑު ކުރެވޭ އެއްކަމަކީ، އެ ޖަރީމާތައް ހިންގާ މީހުން. އަޅުގަނޑުމެން އެނގޭނެ ޖަރީމާތައް ހިންގާ މީހުން. އެ ޖަރީމާތައް ހިންގާ މީހުން ހޯދާ، އެމީހުންނާ އެތެރޭގަ އެމީހުން ތަހުގީގު ކުރުމަށްފަހު އެމީހުންނަށް ހައްގު އަދަބު ދިނުން. ބައްލަވާ ތިބޭފުޅުން މި ސަޢުދު ބުނު އަބީ ވައްޤާޞްގެ ވާހަކަ މިރޭ އަޅުގަނޑު މި ދައްކަނީ. އިނގޭތޯ؟ ސަޢުދު ބުނު އަބީ ވައްޤާޞް ރަޟިޔަﷲ ޢަންހު އިރާޤުގެ ވާލީއަކަށް، ވާލީއަކަށް ވާނީ އެތަން ހަވާލުވެގެން ހުންނަ ބޮޑު މީހާ. ގަވަރނަރަކަށް ހުންނަ. އާދައިގެ މީހަކު ޢުމަރުގެފާނުގެ އަރިހަށް އައިސް ސަޢުދު ބުނު އަބީ ވައްޤާޞްގެ ޝަކުވާ ކުރި. ސަޢުދު ބުނު އަބީ ވައްޤާޞް ގަވަރނަރުގެ ޝަކުވާ ކުރި. ޝަކުވާ ކުރުމާ އެކީގަ ޢުމަރުގެފާނު މި ކުރެއްވި ކަމަކީ ސަޢުދު ގެންނެވި. ވަޑަންނަ. ސަޢުދާ ބެހޭ ގޮތުން ޝަކުވާތަކެއް އަތުވެއްޖެ، ކީއްހެން ވެގެން މިއުޅެނީ؟ ވިދާޅުވި، އަމީރުލް މުއުމިނީން، ތިމަންނަ ނޯންނާނެ ތިކަހަލަ އެއްވެސް ކަމެއް ކުރައްވާ. ދެން އެކަން ތަޙުޤީޤު ކުރެއްވި އިރުގަ ސަޢުދު ބުނު އަބީ ވައްޤާޞަކީ އެއީ ބަރީއަވެގެންވާ މީހެއް. އެކަހަލަ އެއްވެސް ކަމެއް ނެތް ކުރައްވާ. އެކަމަކު ކިހިނެއްތޯ ޢުމަރުގެފާނު ކަންތައް ކުރެއްވީ؟ ޢަޒަލު ކުރެއްވި. މަޤާމުން ދުރު ކުރެއްވި. ކީކޭތޯ ވިދާޅުވީ؟ އެ ވާހަކަ ދެންނެވި ވިދާޅުވީ، އޭ ސަޢުދޭ، ވެރިކަމަކީ ރައްޔިތުންގެ ވެރިކަމެކޭ. ސަޢުދާ އަހަރެންނާ ދެމީހުންގެ ވެރިކަމެއް ނޫނޭ މީ. ރައްޔިތުން ޝަކުވާ ކޮށްފި ކަމުގަ ވާނަމަ، އެކަން ބެލުމަކީ އަހަރުމެންގެ ޒިންމާއެކޭ. އެކަމަ ރައްޔިތުން ނުރުހޭ މީހަކަށް ނުހުރެވޭނެ އެ މަޤާމެއްގަ. ބައްލަވާ. މީ އަޅުގަނޑުމެން ބޭނުންވާ ގޮތަކީ އަސްލުގަ. މީހަކު ވައްކަން ކުރި ކަމަށް ނުވަތަ ޚިޔާނާތްތެރި ކަމަށް ނުވަތަ ރިޝްވަތު ނެގި ކަމަށް ނުވަތަ އަނެއްކަމެއް ކުރި ކަމަށް އަޅުގަނޑުމެން އެނގިއްޖިއްޔާ ރަނގަޅަށް ތަޙުޤީޤު ކުރަންވީ. ތަޙުޤީޤު ކޮށްފަ އޭނަ އަދި ރަނގަޅު އެކަމުގަ ނުވި ކަމުގަ ވިޔަސް އެފަދަ މަޤާމެއްގަ ބެހެއްޓުމަށް އެކީވެތޯ އެއޮތީ އޭނަ މެދުގަ ތުހުމަތުތަކެއް އެޅިފަ. ޢުމަރުގެފާނު އެކަން ކުރެއްވީ އެގޮތަށް. ދެން ދެވަނަ ކަމަކަށް މި އޮންނަނީ އެކަން ކަމަށް އެކަށީގެންވާ މީހުންނަށް ވަޒީފާ ދިނުން. އަޅުގަނޑުމެންނަށް މި ހުރިހާ މުސީބާތެއް ޖެހޭ ސަބަބަކީ ކޮބާތޯ؟ އަޅުގަނޑުމެން މީސްމީހުން ތަންތަނަށް ލާއިރު ވަޒީފާ ދޭއިރުގަ ހިތަށް އެރި މީހަކަށް ވަޒީފާ ދިނުން. ކިހިނެއްތޯ މިކަންވީ؟ އަބޫ ޒައްރު ރަޟިޔަﷲ ޢަންހު ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ އަރިހުގަ މި ދަންނަވަނީ، ﷲގެ ރަސޫލާ، ތިމަން ކަލޭގެފާނަށް ވަޒީފާ ދެއްވާށޭ. ނުވަތަ ގަވަރނަރަކަށް ހައްދަވާށޭ. ކީކޭތޯ އަރި ޙަދީޘް ކުރެއްވީ؟ يا أبا ذر إنك ضعيف. ކަލޭގެފާނަކީ ބަލިކަށި މީހެކޭ، ތިކަމެއް ނުކުރެވޭނެ. إنها أمانة. އެއީ އަމާނާތެކޭ. އެ އަމާނާތް ރަނގަޅު ގޮތުގަ އެމީހަކަށް އަދާ ނުކުރެވިއްޖެ ކަމަށްވަންޏާ، އެއީ ޤިޔާމަތްދުވަހު އޭނަ ލަދުވެތިވެ އޭނަ ދެރަވާން ޖެހޭނެ ކަމެއް. ބަލަ މީ އެ އަޅުގަނޑުމެންނަށް މީ، އަޅުގަނޑުމެންގެ އިސްލާމީ ތާރީޚު މި ހުރިހާ އެއްޗެއް މިހިރީ ފެންނަ. މި ހަގީގަތް މިހިރީ ފެންނަ. ކޮން ބަޔަކަށްތޯ ވަޒީފާ ދޭންޖެހެނީ؟ ކޮން ބަޔަކަށްތޯ ވަޒީފާ ހައްގު ވަނީ؟ ކޮން ބަޔަކަށްތޯ ހައްގު ނުވަނީ؟ މީ ހުރިހާ ކަމަކަށް މިހާރު މިރޭ ތަންކޮޅެއް ވަގުތުވެސް ދިގުވެއްޖެ. މި އެއްޗެއްތައް އަޅުގަނޑުމެންނަށް ކިޔާ ނުދެވޭނެ. އެހެންވީމަ ފައްޔާޒް އަޅުގަނޑު ނިންމާލަން. ދެން މި އަޅުގަނޑުމެން ބަލާލަމާ ހިނގާ، މި ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމް މި ހަދިޔާއޭ ބުނީމަ، މި ހަދިޔާއާ ރިޝްވަތާ މި އެބަ ޖެހޭ އަޅުގަނޑުމެންނަށް ތަފާތު ކުރަން އެނގެން. ކިހިނެއްތޯ، ކޮބާތޯ ހަދިޔާއަކީ، ކޮބާތޯ ރިޝްވަތަކީ؟ ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމް އަރިހަށް ހަދިޔާ ގެންނެވީމަ ހަދިޔާ ގަބޫލު ކުރައްވާ. އަޞްޙާބު ބޭކަލުންގެ ތެރެއިން ބައެއް ބޭފުޅުންނަށް، ޢުމަރުގެފާނުމެން ކަހަލަ ބޭފުޅުންނަށް ހަދިޔާ ގެންނެވީމަ ހަދިޔާ ރައްދު ކުރައްވާފައި ވިދާޅުވޭ، މި ރައްދު ގަބޫލު ނުކުރެއްވީމަ އެ ބޭފުޅުން ދަންނަވާ، ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމް ހަދިޔާ ގަބޫލު ކުރައްވާ ޙަދީޘް މި ވިދާޅުވަނީ، އެއީ ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަށް އޭރު ދެވެނީ ހަދިޔާއޭ، ތިމަންނަމެންނަށް ގެނެވެނީ ރިޝްވަތޭ. އެހެންވީމަ، އެ ހަދިޔާ ގަބޫލު ކުރުމުގެ މިންގަނޑުގެ ތެރޭގަ ފިޤުހު ޢިލްމުވެރިން ވިދާޅުވަނީ، ހަދިޔާ ގަބޫލު ކުރާނީ، ހަދިޔާ އެއީ ކުރިން އޭނަޔަށް މަގާމާ ހަވާލުވި ވުމުގެ ކުރީގަ ހަދިޔާ ދޭ އެ ގުޅުން އޮންނަ މީހެއް ވެއްޖީވިއްޔާ މަގާމާ ހަވާލުވުމަށް ފަހު ގަބޫލު ކުރެވިދާނެ އޭނަގެ ހަދިޔާ. އެހެން ނޫން، އެގޮތަށް ނުދޭ މީހުން ވެއްޖީވިއްޔާ ފަހުން ހަދިޔާ ދެންޏާ އެއީ ރިޝްވަތެއް. އެހެންވީމަ އޭގެ ޖެހިގެން ނުވާނެ. ދެން އަދި ކުރިން އެކަންތައް އެގޮތަށް ކުރާ މީހުން ވެސް ފަހުން ދޭ ހަދިޔާ ދޭ ކަމަށް ވަންޏާ އެއީ އޭނަގެ މަސްލަހަތެއް އޮތްހެން ހީވަންޏާ އެ އެއްޗިއްސާ ދުރުވުން ރަނގަޅުވާނެ. އެހެން ނޫނީވިއްޔާ ހަމަ މި ރިޝްވަތުގެ ތެރެއަށް ވެއްޓިގެން ދާނީ އަޅުގަނޑުމެންނަށް ނޭނގި ނަމަވެސް. އެހެންވީމަ ވަރަށް މުހިއްމު ކަމެއް އެއީ އަޅުގަނޑުމެން މި އެއީ އިސްލާމް ދީނުގަ ވަރަށް ބާރުއަޅުއްވާފައި ކަމެއް ހަދިޔާ ދިނުން. ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމް ޙަދީޘް ކުރައްވަނީ، ތަޙާއްބޫ، ތިޔަބައިމީހުން އެއްބަޔަކު އަނެއްބަޔަކަށް ހަދިޔާ، މި ތަޙާއްދޫ، ތަޙާއްބޫ، ތިޔަބައިމީހުން އެއްބަޔަކު އަނެއްބަޔަކަށް ހަދިޔާ ދޭށޭ. އޭރުން ލޯބި އިތުރުވާނެ. އެހެންވީމަ ލޯބި އިތުރު ކުރުމަށް ކުރާ ކަމެއް ގޮތުގަ ހަދިޔާ ދީ ހެދުމަކީ ވަރަށް މުހިއްމު ކަމެއް. އެހެންނަމަވެސް އެއާ ގުޅުން ހުރި އެ ރައްޓެއްސެއް ކަމުގަ ވިޔަސް މި އެކަހަލަ ހާލަތެއް ވެއްޖީވިއްޔާ ވަރަށް ރަނގަޅުވާނެ ބުނަން. މިހާރު ތިމަންނަ ރަނގަޅީ ހަދިޔާ ނުގެނައީވިއްޔާއޭ، އެއީ މިހާރުގެ ހާލަތު ހުރި ގޮތުން. ވަޒީފާގެ ގޮތުން ނުވަތަ އޭނަގެ މަސްއޫލިއްޔަތުގެ ގޮތުން ހަދިޔާ ބޭނުންކުރުމަކީ. އެހެންނަމަވެސް މީ ވަރަށް ބޮޑަށް ފުށުއަރާ ދެ ކަންތައް. ހަމަ މި ދެން އަދި ބައެއް ފަހަރަށް ރިޝްވަތު ވަރަށް ގިނައިން ދެވޭ ހަދިޔާއޭ ކިޔާފަ ނުވަތަ ސައޭ ކިޔާފަ ކޮންމެސް ކަހަލަ ނަމެއް ބޭނުން ކުރެވިފަ. އެހެންވީމަ އެއީ މި ނޭދެވޭ ކަމެއް. މި ދެން އަޅުގަނޑުމެންގެ ދުޢާއަކީ މި އަޅުގަނޑުމެން އެންމެންނަކީ މި ރޯދަމަހުގަ މި ރޯދަ ހިފި ގޮތަށް ނުވަތަ މަނާކުރެވިފައިވާ، ރޯދަމަހުގަ މަނާކުރެވިފައިވާ ކަންތައްތަކާ ދުރުވި ގޮތަށް މި ފަސާދާގެ ހުރިހާ ކަމަކުން ނުވަތަ މީހުންގެ މުދާ މި ކެއުމުން ނުވަތަ މި ރިޝްވަތުންނާ މިފަދަ ނޭނގާނީ ކަންތައްތަކުން މި ދެން އޮތް 11 މަސްދުވަހު ވެސް މި ދެން އަންނަ ރޯދަމަހާ ޖެހެންދެން ވެސް ދުރުވެގެންވާ ބައެއްކަމުގަ މާތް ﷲ ލެއްވުން. سبحانك اللهم وبحمدك، أشهد أن لا إله إلا أنت، أستغفرك وأتوب إليك. السلام عليكم. އާދެ، މި ދެންމެކު އެ ދެބޭފުޅުން އެ ދެއްކެވި ވާހަކަ އަޅުގަނޑު އުއްމީދުކޮށް ތިބޭފުޅުންނަށް އޭގެން ފައިދާތަކެއް ކުރާނެ ކަމަށް. އާދެ، އިސްލާމީ އުއްމަތުގެ ދެވަނަ ޚަލީފާ ޢުމަރުގެފާނުގެ ވާހަކަ އެބޭފުޅުން އެ ވިދާޅުވީ، އެ ކަލޭގެފާނުގެ ޙަޔާތްޕުޅުގަ ކުރައްވާފައިވާ ކަންތައްތަކުގެ ތެރެއިން މަދު ކަމެއްގެ ވާހަކަ. އެހެންވީމާތާ އެ ކަލޭގެފާނު ގަހެއްގެ ދަށުގަ ހިލައެއްގެ މަތީގަ އިސްތަށިފުޅު އަޅުއްވައިގެން އަވަހާރަވެލައްޕާފަ އިން މަންޒަރު ފެނުނީމަ، އެ ފެނުނު މީހާ ބުނަނީ، "حكمت وعدلت ونمت يا عمر." އޭ ޢުމަރުގެފާނޭ، ކަލޭގެފާނު ޢަދުލުވެރިކަމާއެކު ޙުކުމް ކުރައްވައިފީމޭ، ޙުކުމް ކުރައްވައިފީމޭ، އަދި ޢަދުލުވެރިކަން ޤާއިމް ކުރައްވައިފީމޭ، މިއަދު ތި އޮންނެވީ ހިތްހަމަޖެހިގެން އަރާމުގަ ތިތަނުގެ އެއްވެސް ކަހަލަ ފިކުރެއް ޚިޔާލެއް ނެތި އަވަހާރަފުޅުލައްޕަވާށޭ. އަދި حكمت وعدلت ونمت. އަދި ޖަމީލް ދެންމެ އިޝާރާތް ކުރައްވައިފި، މި އިސްލާމީ އުއްމަތުގެ ފުރަތަމަ ޚަލީފާ މި އަބޫބަކުރުފާނު އެކަލޭގެފާނު ކަރުފުޅެއް އަތްޕުޅު ބާނުއްވާފަ އެ ކޭ އެއްޗިހި ހޮޑަށް ލެއްވި ވާހަކަ. މިތަނުގެ އެއްވާހަކަ ދަންނަވާލާފަ އަޅުގަނޑު ނިންމާލާނަން. އެ ވާހަކަޔަކީ ކީރިތި މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަގެ ޞަޙާބިއްޔާތުން އެބޭކަނބަލުންގެ ފިރިން މަސައްކަތަށް ނުކުމެވަޑައިގަންނަވަން ފެއްޓެވީމަ ގޮވާލައްވާ ވިދާޅުވާނެ އައިސްބަލާށޭ. އައިމަ ވިދާޅުވާނެ، މިއަދު ތިމަންނަމެންނަށް ބަނޑުހައި ހޫނުކަމަށް ކެތްކުރެވިދާނެ. އެހެންނަމަވެސް، މާދަމާ ނަރަކައިގެ އަލިފާނަށް ތިމަންނަމެންނަށް ކެތެއް ނުކުރެވޭނެ، މި ހަށިގަނޑުގެ އެތެރެއަށް ވާސިލު ކުރުމަށްޓަކާ ޙަލާލު އެއްޗެއް ނޫނީ ތިމަންނަމެންނަށް ނުގެނެސްދެއްޗޭ. ޙަލާލު އެއްޗެއް ނޫނީ ތިމަންނަމެންނަށް ކާން ނުގެނެސްދެއްޗޭ، މިއަދު ތިމަންނަމެން ކެވިދާނެ ނުކާ ނުބޮއެވެސް. މާދަމާ ނަރަކައިގެ އަލިފާނަކުން ތިމަންނަމެންނަކަށް ސަލާމަތެއް ނުވެވޭނެ. އެއަކަށް ތިމަންނަމެންނަށް ކެތެއް ނުކުރެވޭނެ. އާދެ، ދެން މިއޮތީ ހަމަ އެހެން ރޭތަކެއް އެއްފަދައިން މި އަނެއް އިނާމުތައް ހަވާލުކުރުން. އާދެ، މި ގުރުއަތު ނަންގަވާ ދެއްވުމަށް އަޅުގަނޑުމެންގެ މި ޑެޕިއުޓީ ޑިރެކްޓަރ އުސްތާޛް މުޙައްމަދު ޢަލީގެ އަރިހުން އެދެން. އަދި ދެންމެއަކު އެ ދެބޭފުޅުން އެ ދެއްކެވި ވާހަކަފުޅަށް ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. އަޅުގަނޑުމެން އުއްމީދު ކުރަން ހަގީގަތުގަ މި މައުޟޫޢަކީ ވަރަށް ފުޅާ މައުޟޫޢެއް. އަދި މިކަހަލަ ވަގުތުކޮޅަކުން މިކަހަލަ މައުޟޫޢަކަށް އިންސާފެއް ނުކުރެވޭނެ. އެހެންމާ މިއަށްވުރެ މި ގިނަ ވަގުތު މިކަހަލަ މައުޟޫޢަކަށް އިންސާފު ކުރުމަށްޓަކާ މި ބޭނުންވާނެ. އެހެންނަމަވެސް އެބޭފުޅުން ވަރަށް ބޮޑަށް މަސައްކަތް ކުރެއްވި މި މައުޟޫޢު އަޅުގަނޑުމެންނަށް ކޮންމެވެސް ވަރަކަށް އަޅުގަނޑުމެންގެ ސިކުނޑިއަށް އެކަމުގެ ނުބައިކަން ހާމަކޮށްދެވުމަށްޓަކާ. އެހެންމާ އެ ދެބޭފުޅުން އެ ދެއްކެވި ވާހަކައިން އަޅުގަނޑުމެން ރަމަޟާން މަހުގެ ރޭތަކުގެ ފައިދާ ލިބިގަތުމުގެ ބޭނުމަކީ، އެ ލިބޭ މި ދަރުސްތަކުން އަޅުގަނޑުމެން ޢިބްރަތް ޙާޞިލް ކުރުން، އެކަންތައްތައް އަޅުގަނޑުމެންގެ ޙަޔާތުގެ މަންހަޖެއް ކަމުގަ ހެދުން. އަދި ނަޞޭޙަތް އަހާ ނަޞޭޙަތް ޤަބޫލުކޮށް، އަޅުގަނޑުމެންނާ އަޅުގަނޑުމެންގެ އަހުލުވެރިން ނަރަކައިން ސަލާމަތް ކުރުމަށްޓަކާ މަސައްކަތް ކުރުން. އާދެ، ދެން ފުރަތަމަ އޮތީ ފިރިހެން ބޭފުޅުންގެ އިނާމު މި ހަވާލުކޮށްދިނުމަށްޓަކާ އަޅުގަނޑުމެންގެ އެކްޓިން ޕީއެސް މުޙައްމަދު ސަޢީދުގެ އަރިހުން އަޅުގަނޑު ވަރަށް އަދަބުވެރިކަމާއެކު އެދެން. އަލްފާޟިލް މުޙައްމަދު ސަޢީދު. އާދެ، ފިރިހެން ބޭފުޅުންގެ ފައިސާގެ އިނާމު އެ ފުރަތަމަ ނަންބަރަކީ 73011. 73011. ފައިސާގެ އިނާމު. ދެން އޮތީ ފައިސާގެ އިނާމު 2. 7397. 7397. 7397. އާ، އެބައާދެ. ވަރަށް ކުޑަކުޑަ ކުއްޖަކު. އަދި ދެން އޮތީ މި ފިރިހެން ބޭފުޅުންނަށް ފިޤުހުއް ސުންނަ. 7109. 7109. 7109. 7600. ރިޔާޟުއް ޞާލިޙީން. 7600. ދެން އޮތީ އަންހެން ބޭފުޅުންގެ ފުރަތަމަ ފައިސާގެ އިނާމު 1. 7341. 7341. 7341. 7341. ހޯލުން ބޭރުގަ އިންނެވި ކަމުގަ ވާނަމަވެސް ވަޑައި. ފައިސާގެ އިނާމު 2. 1. އެނިމު. ދެން އޮތީ ނަންބަރު. 7865. 7865. 7865. އާދެ، އަޅުގަނޑުމެން މި އިނާމު ފަހުން ހަވާލުކޮށްލާނަން. ދެން އޮތީ ފިޤުހު ސުންނަ. އެ ބޮޑަށް ނަން ދޫ. ފިޤުހު ސުންނަ. އާދެ، ފިޤުހު ސުންނަ 7329. 7329. އާދެ، ހުރިހާ ބޭފުޅުންގެ މައުލޫމާތަށްޓަކާ ދަންނަވާލާނަން، މާދަމާ ރޭ މި މާލަމްގަ އޮންނާނެ ދަރްސެއް. މި ދަރްސް ދެއްވާނީ ޒިމްބާބްވޭގެ ޢިލްމުވެރިއެއް، އާދެ، މުފްތީ މެންކުގެ ކޮއްކޮ އިބްރާހިމް މެންކް. މާދަމާ ރޭ 21:30 ގަ އޮންނާނެ. ވީމާ ހުރިހާ ބޭފުޅުން ވެސް މި ދަރުސް އަޑުއެއްސެވުމަށްޓަކާ ވަޑައިގެން ދެއްވުމަކީ އަޅުގަނޑުމެންގެ ވަރަށް ބޮޑު އެދުމެއް. އަދި މިރޭގެ ފަހު ނަންބަރު. 7323. 7323. 7323. 7323. އާދެ، އަޅުގަނޑުމެން މި އިނާމު ވަޑަން، ވަޑަން. އާދެ، މިހާރު ތިބޭފުޅުންނަށް ތި ފެނިވަޑައިގަންނަވަނީ މާދަމާ ރޭގެ އަޅުގަނޑުމެންގެ ދަރުސްގެ އިޝްތިހާރު. ސުވަރުގެ ދުއްވައިގަންނަ ވާހަކަ މިއޮތީ އިނގޭތޯ؟ ސުވަރުގެއާ ދިމާލަށް. މި ރަމަޟާން މަހެއްގަ އަޅުގަނޑުމެންނަށް އެކަހަލަ ފުރުސަތެއް ލިބޭނެ. އެހެންވީމާ މިއޮތީ ރަން ޓު ޕެރަޑައިސް، ސުވަރުގެއާ ދިމާލަށް ދުއްވައިގަންނާށޭ. އަދި ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ އަޅުގަނޑުމެންގެ އެކްޓިން ޕީއެސް. ދެން މި ކުރީގެ ސަފުގަ ތިއްބެވި ބޭފުޅުން އަނެއް ނުކުމެވަޑައިގަންނަވަންދެން އެހެން ބޭފުޅުން މަޑުކޮށްލަދެއްވުން އެދެން. މި ހިސާބުން މިރޭގެ މި އިޙްޔާ ފޯރަމް ނިންމާލާފަ އަޅުގަނޑު ވަކިވެލަނީ. ތިބޭފުޅުންނަށް ވަރަށް އުފާވެރި ބާއްޖަވެރި ރެއަކަށް އެދެމުން. އަދި ތިބޭފުޅުންގެ ޝަރަފުގަ މި ހޯލުން ބޭރުގަ ބެލެން މީރުކޮށްލުމެއް ހުރި ވާހަކަ ދަންނަވަމުން. سبحانك اللهم وبحمدك، أشهد أن لا إله إلا أنت، أستغفرك وأتوب إليك. صلى الله وسلم على سيدنا محمد وعلى آله وصحبه وسلم. والسلام عليكم ورحمة الله تعالى وبركاته.